ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން މޯލްޑިވްސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދި ވަކިން ހާއްސަކޮށް މިވަގުތުކޮޅުގަ އިނގޭތޯ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިއަދު އަޅުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޙަލީމް، މަޝްހޫރު ނަމުން ނަމަ ދޮންބިލެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ ހާލުކޮޅު؟ ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑަށް މި ފުރުސަތު މޯނިން ޝޯ، މޯނިން ޝޯއަކީ މިހާރު ރާއްޖޭގަ އަލަށް ފެށުނު ކަމުގައި ވަރަށް މަޤްބޫލު ޝޯއެއް ކަމަށް އަޅުގަނޑުވެސް މައުލޫމާތު ލިބޭ. މި ޝޯއިން އަޅުގަނޑަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ޝޯގެ. އަޅުމެންގެ ޓީމުވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިބޭފުޅުން ޗުއްޓީއަށް މި ވަޑައިންނެވި، ވަޑައިންނެވި މި ރޯދަމަހުގެ ހެނދުނު ވަގުތެއްގަ އަޅުމެންނަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޑް މޯނިން ޓީމްގެ ފަރާތުން ވެސް. ދެން ދޮންބިލެ މި އަޅުމެން އިހުތިޔާރު ކުރީ މި ޝޯއަށް އަޅުމެން ވަރަށް ސިޔާސީ ވާހަކަ ދައްކާ ނޫޅެ ސީދާ ގޮތެއްގަ. އެހެން ނަމަވެސް އަޅުމެން ހިތަށް އެރީ މިވަގުތު މި ދަނޑިވަޅުގަ ވަރަށް މުހިއްމު ސިޔާސީ ވާހަކަތައް ދައްކަން އެބަހުއްޓޭ. އެހެން މިވަގުތުކޮޅު އަޅުމެން ވަރަށް މުހިއްމު ސިޔާސީ އަދި ސިޔާސީ ސުވާލުތައް ވެސް އެބަހުރި އިނގޭތޯ. އެހެން އަޅުގަނޑު ހަމަ ވީވަރަކުން މި އެއްގަޑި ތެރޭ ފުރިހަމަ ބޭނުން ހިފަމުން ދާނަން. މައްސަލައެއް ނެތްތޯ؟ އާދެ، އާދެ. މި އަޅުން ދޮންބިލެ މި މުހާތަބް ކުރިސް މައްސަލައެއް ނެތްތޯ؟ އާދެ، އަޅުގަނޑު ނަމުގެ ބައެއްކަމަށް އަޅުގަނޑު ދެކެނީ. އާދެ. ދެން އަޅުން މި ވަގުތުގަ ދެން މި މަޖިލީސް ޗުއްޓީ މި ވަޑައިންނެވި. ދެން ފުރަތަމަ ސުވާލަކީ ނަތީޖާ ކިހިނެއްތޯއޭ ޗުއްޓީއަށް ވަޑައިންނެވިއިރުގަ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ނަތީޖާ ވަރަށް ރަނގަޅު. މި ދައުރުގައި އަޅުގަނޑުމެންނަށް މިވަނީ ހަތް ބިލެއް ފާސް ކުރެވިފަ. އަދި ވަރަށް ގިނަ ބިލުގެ މަސައްކަތްތައް އެބަ ކުރެވޭ. ބައެއް މިނިވަން މުއައްސަސާތަކަށް އަޅުގަނޑުމެންނަށް ބޭފުޅުން އައްޔަން ކުރެވިއްޖެ. އެހެންވީމަ 38 ޖަލްސާ އަޅުގަނޑުމެންނަށް މި ދައުރުގަ ބޭއްވިއްޖެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މަޖިލީހުގެ މަސައްކަތުގެ ރޭޓު ހަމަ އާއްމުކޮށް މިހާރު އަޅުގަނޑުމެން މި ގެންދާ މިންވަރަށް ގެންދެވިފަ މި ދައުރުވެސް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކާމިޔާބު މި ދައުރު. ދެން މި ވަގުތުގަ މި ދަނޑިވަޅުގަ ހަމަ ރާއްޖޭގެ އެކި ހިސާބުތަކުން މި ދެއްކެނީ މި ނިމިގެންދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ވާހަކަ. މި ދާއިމީ ނަތީޖާ ވެސް މިހާރު އިއުލާން ކުރެވިފަ މިވަނީ. ގިނަ ބޭފުޅުން ހަމަ މި ވާހަކަ ދައްކަމުން މި ގެންދަނީ. ހާއްސަކޮށް އެމްޑީޕީގެ ވާދަވެރި ފަރާތްތަކުން މި ބުނަނީ މި ކުރިން މެޖޯރިޓީ އޮތް މި އެމްޑީޕީ ކައުންސިލްތަކަށް ވަރަށް ބޮޑު ބައެއް ގެއްލިއްޖެ، މިފަހަރު ޕީޕީއެމްއަށޭ މި ގޮނޑިތައް މި ލިބުނީ. އެއީ ވަރަށް ބޮޑު ނާކާމިޔާބީއެކޭ. ކިހިނެއްތޯ މިކަމާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވަނީ؟ އަޅުގަނޑު ސިފަކުރާ ގޮތުގަ މުޅި ރާއްޖޭގެ ލޯކަލް އިންތިހާބުގެ ނަތީޖާއަށް ބަލާއިރު އެމްޑީޕީ ހޯދި ކާމިޔާބީ ބޮޑު. އަޅުގަނޑު ނުފެނޭ އެމްޑީޕީއަކަށް ގެއްލުނު ތަނެއް. ހާއްސަކޮށް އަދި ސަރުކާރެއްގަ ތިބޭއިރުގަ ސަރުކާރެއްގެ މެދު ދައުރެއްގެ މެދުތެރެއިން އަންނަ އިންތިހާބަކީ އެއްއިރެއްގަ ވެސް އެ ސަރުކާރު ހިންގާ ފަރާތަކަށް މާ ފަސޭހަ އިންތިހާބަކަށް ނުވޭ. ރައީސް ޔާމީންގެ ދައުރުގަ ވެސް މެދުތެރެއިން އައި އިންތިހާބު ވަރަށް ބޮޑުތަނުން ނާކާމިޔާބުވި. އެހެންނަސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މިފަހަރު ބައެއް ތަންތަން އަޅުގަނޑުމެންނަށް ގެއްލުން ކަމުގަ ވިޔަސް މުޅި ރާއްޖޭގެ އަތޮޅު ކައުންސިލްތަކުގެ މެޖޯރިޓީއަށް ބެލީމަ އަޅުގަނޑުމެން އެބައުޅޭ 11 އަތޮޅެއް ހޯދާ. އެ 11 އަތޮޅު ހޯދުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުޅި ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރު އެއޮތީ އަޅުގަނޑުމެންނަށް ވޯޓް ހޯދިފަ. އެއީ ކޮންމެ އަތޮޅެއްގެ އަތޮޅު ކައުންސިލް ހޮވާ ނޫނީ މުޅި އަތޮޅުން ވޯޓް ލައިގެން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުޅި ރާއްޖޭގެ ނަތީޖާއަށް ބަލާއިރުގަ މިފަހަރު އަޅުގަނޑުމެން ކާމިޔާބު ހޯދައިފި. ދެން އެހެން ނަމަވެސް ކުރީގަ އަޅުގަނޑުމެންނަށް ނުލިބޭ ބައެއް ތަންތަން ގެއްލިފަ، ކުރީގަ އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް ވެސް ނުލިބޭ ތަންތަން ލިބިފަ، ލިބިފަ ތަންތަން ގެއްލިފަ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވީމު އަތޮޅަކީ އެމްޑީޕީގެ ހަޔާތުގަ ދުވަހަކު ވެސް އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވޭ ތަނެއް ނޫން. އެހެނަސް މިފަހަރު މީމު އަތޮޅު ހަމަ ފުލްކޮށްގެން ގާތްގަނޑަކަށް އެބަ އަޅުގަނޑުމެން އެމްޑީޕީ ހޯދާ. އޭގެ އިތުރަށް މާލެ ސިޓީއަކީ އެމްޑީޕީއަށް ދުވަހަކު ވެސް ގެއްލުނު ތަނެއް ނޫން. އެހެނަސް މިފަހަރު އަޅުގަނޑުމެންނަށް މާލެ ސިޓީގަ ގެއްލިފަ އެބަހުރި ފުދޭވަރަކަށް ގޮނޑި. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުޅި ނަތީޖާ ބަލާއިރު އެމްޑީޕީ ކާމިޔާބު ކުރި. އެހެން ނަމަވެސް ބައެއް މުހިއްމު ރަށްރަށް އެމްޑީޕީ އަތުގަ ހުރި ތަންތަން އެބަހުރި ބައެއް ތަންތަން ގެއްލިފަ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު އަޅުގަނޑުމެން ފެންނަ ހަގީގަތަކީ މި ރާއްޖޭގަ ހަމަ ރަނގަޅަށް ވެސް ދެ ޕާޓީ އެއް މިންވަރެއްގަ ހިފަހައްޓާފަ އޮތްކަން ސިޔާސީ ހަގީގަތަކީ. އެއީ ޕީޕީއެމްއާ އެމްޑީޕީއާ މިއަދު ރަނގަޅަށް ރައްޔިތުންގެ ކުރިމަތީގަ އަރަގަންފިކަން، އެ ދެ ޕާޓީގެ މަޤްބޫލުކަން ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެނގުމުން އަޅުގަނޑު އެންމެ އުފާވާ ކަމަކީ ވެސް ބެލެންސް ގޮތެއްގަ މި ރާއްޖޭގެ ޕާޓީ ނިޒާމް ހިނގުމުގެ ފުރުސަތު ލިބޭތަން އަޅުގަނޑަށް ފެންނާތީ. މިއަދު ޕީޕީއެމް ހޯދި ކާމިޔާބީއަކީ ވެސް އަދި އަޅުގަނޑުމެން ހޯދި ކާމިޔާބީއަކީ ވެސް އޭގެ ހެއްކެއް. އެހެންވީމަ އެހެން ހުރި ކުދިކުދި ޕާޓީތައް ފަނޑުވަމުން ދާތަން އަޅުގަނޑަށް ފެންނަނީ. ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް މިކަން އެއްގޮތަށް އެ ޒާތަށް އަޅުގަނޑުމެން ގައުމު ވެސް ބައްޓަންވަމުން ދާތަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމްޑީޕީ ހޯދި ކާމިޔާބު ކުޑައެއް ނޫން. ހަމަ އެ ގޮތަށް ޕީޕީއެމް ހޯދި ކާމިޔާބީއެއް ވެސް ކުޑައެއް ނޫން. އިންތިހާބުގެ ނަތީޖާގެ ވާހަކަ ދައްކާލާއިރު އެންމެ ގިނަ ބޭފުޅުން، ހާއްސަކޮށް އެމްޑީޕީގެ މި މެމްބަރުން މާޔޫސްވެގެން ދިޔަ އެއްކަމަކީ، މި އަބަދުވެސް ސުޕަ މެޖޯރިޓީ އޮތް މާލެ ސިޓީ ކައުންސިލާ އައްޑޫ ސިޓީ ކައުންސިލްގެ ގާތްގަނޑަކަށް މެޖޯރިޓީ ގެއްލިގެން ދިޔުން ނޫނީ ކުރިން ލިބުނު ކާމިޔާބީ ނުލިބުން. މާލެ ސިޓީ ކައުންސިލްގެ ވާހަކަ ދައްކާއިރު ޕީޕީއެމް ކެންޑިޑޭޓް މުއިއްޒު މި ކާމިޔާބު ކުރައްވާފަވަނީ. ދެން އެކި ސިޔާސީ ފަރާތްތަކުގެ ގޮތްގޮތަށް މި ވާހަކަ ދައްކާ. އެއްބަޔަކު މި ވިދާޅުވަނީ އެމްޑީޕީގެ މުގުލުގަ ތިއްބަވާ ބޭފުޅުން ފަރުދާގަ ފުރަގަހުގަ މުއިއްޒުއަށް މަސައްކަތް ކުރެއްވި ކަމަށް. އަނެއް ބައެއް ބޭފުޅުން އެބަ ކުށްވެރި ކުރައްވާ. މި ސިޔާސީ ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ ދަފްތަރުގެ ބޭފުޅުންނާ ހެދި މާލެ ސިޓީ ކައުންސިލް ގެއްލުނީ. މިކަހަލަ ގޮތަށް އެކި ގޮތްގޮތަށް އެބަ ވާހަކަ ދެކެވެމުން އެބަދޭ. ދެން އެންމެ ފަހުން އަޅުމެންގެ ގުޑް މޯނިން ޝޯގަ ބައިވެރިވެވަޑައިގެންނެވި މިހާރު ސިޓިން މޭޔަރ ޝިފާ. ޝިފާ ވިދާޅުވީ ކުރިން އެމްޑީޕީގަ މި އިންތިހާބުތަކުގަ މަސައްކަތް ކުރެއްވި ގޮތަށް މަސައްކަތް ނުކުރެއްވީމޭ މާލެ ސިޓީ ކައުންސިލް މިފަހަރު އެމްޑީޕީއަށް ގެއްލުނީ. ކީކޭތޯ މިކަމާ ވިދާޅުވާނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި މާލެ ސިޓީއެއް އެމްޑީޕީއަކަށް ނުގެއްލޭ. އެއީ ވޯޓު ދީ ނަތީޖާއަށް ބަލާއިރު މާލޭގަ 53,000 މީހުންގެ ވޯޓުލާ އާބާދީއެއް އޮންނަ އިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވޯޓު ލެވިފަ މިއޮތީ ގާތްގަނޑަކަށް 17 ވިއްސަކަށް ހާސް މީހުން. އޭގެ މާނައަކީ ތިރީހަކަށް ހާސް މީހުން، ދެބައިކުޅަ އެއްބަޔަށްވުރެ ބޮޑު އަދަދެއް މިއޮތީ ވޯޓު ނުލާ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި އެމްޑީޕީއަކަށް ގެއްލުނީއެއް ނޫން. އެހެންނަމަވެސް މި އިންތިހާބުގަ އެމްޑީޕީއަށް ގެއްލުނު. އެއީ ނަތީޖާ ފެނުނު ގޮތުގަ އޮތީ އަޅުގަނޑުމެންގެ ހަ ކައުންސިލަރު އެކޮޅުގަ ތަންކޮޅެއް ގިނަ. އަދި މޭޔަރު ވެސް އޮތީ ކޮންމެ ގޮތެއް ކާމިޔާބު. އެހެންވީމަ މި އިންތިހާބު ކާމިޔާބު ކުރި ކަމަށް ވާނީ ޕީޕީއެމް. އެހެންނަސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލެއިން އަދި އެމްޑީޕީއަކަށް ނުގެއްލޭ. މާލޭގަ ވޯޓު މީހުން ނުދިން ސަބަބު އަޅުގަނޑަށް ވަރަށް ގާތުން އެބަ ފެނޭ. ކީއްވެގެންކަން. މާލޭގެ މީހުންނަކީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ވޯޓު ކަންތައް ގެންގުޅޭ ބައެއް. މާލޭ މީހުން ބޭނުންވާ ކަންތައްތަކަކީ ވެސް ތަންކޮޅެއް ތަފާތު ކަންތައްތަކެއް. މާލޭ މީހުންނެއް ނަރުދަމާއަށް އަޅާކަށް ބޭނުމެއް ނުވޭ. ހަގީގަތުގަ މާލޭ މީހުން ބޯހިޔާވަހިކަން ބޭނުން. އެހެންނަސް ބޯހިޔާވަހިކަމަކީ ވެސް އެވެސް މާލޭ މީހުން ބޭނުންވާ އެއް ކަމެއް. އެ އެންމެ މުހިއްމުވެގެން އުޅޭ ކަމެއް ވެސް ނޫން. އެވެސް މާލޭ މީހުން ބޭނުންވާ މުހިއްމު ކަމެއް. އެހެންނަސް މާލޭ މީހުން ބޭނުންވާ މާ މުހިއްމު ކަމެއް އެބައޮތް. ހާއްސަކޮށް މާލޭ މީހުން އެމްޑީޕީއާ ދޭތެރޭގަ އަބަދުވެސް ކުރި އިތުބާރަކީ އިންސާފު ގާއިމް ކުރުމާ، އަދުލު އިންސާފު މިތަނުގަ ގާއިމް ކުރުމާ އެކީގަ މިތަނުގަ ހަމަޖެހޭ މާހައުލެއް މި ރާއްޖޭގަ މާލޭގަ ގާއިމް ކުރާނެ ކަމުގެ އުއްމީދު އެމްޑީޕީއާ ދޭތެރޭ ކުރި. އަދިވެސް އެބޭފުޅުންގެ އުއްމީދު އެބަ. އެހެން ނަމަވެސް މި ދިމާވި ކަމަކީ އަޅުގަނޑުމެން ވައުދުވެގެން އައި ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި ރާއްޖޭގަ ހިނގާދިޔަ އެންމެ ބޮޑު ޚިޔާނާތް އެމްއެމްޕީއާރްސީގެ މައްސަލަ ބެލުމާ އަދި ގޮތްނޭނގޭ މަރުތައް އަޅުގަނޑުމެން ތަހުގީގުކޮށް އެކަންކަން އަޅުގަނޑުމެން ހާމަކުރާނެކަން. އެއީ ދިވެހި ރައްޔިތުން ވަރަށް ބޮޑަށް އުއްމީދު ކުރި ކަމެއް އެމްޑީޕީގެ މި އާ ސަރުކާރާއެކު. އެހެން ވެގެން އެމްޑީޕީއަށް 65 ގޮނޑި ދިނުމުގެ އެންމެ ބޮޑު އަސްލަކީ ވެސް އަޅުގަނޑުމެން މި މައްސަލަތައް ބަލަން އަޅުގަނޑުމެންނަށް ފަސޭހަ މަގެއް ހޯދާ ދިނުމަށްޓަކާ ރައްޔިތުން ކޮށްދިން ކަންކަން. އެކަންކަން މިއަދާ ހަމަޔަށް އައިއިރުވެސް އެންމެ އެކަށީގެންވާ ގޮތުގަ ކަންކަން ނުކުރެވި ހުރީމަ، އަސްލުގަ މާލޭގެ ރައްޔިތުން އަޅުގަނޑުމެން ކާރީގައި ބުނީ މެސެޖެއް ނޫނެކޭ އަޅުގަނޑުމެން ބޭނުންވާ މިކަންކަމެއް ނުކުރެވޭ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އިންތިހާބަށް ދިޔައީ މާލޭގެ ރައްޔިތުން ރުޅިއަންނާނެ ހުރިހާ ކަމެއް ކޮށްފަ. އެއީ ބައްލަވާ މި ޕެންޑެމިކް ތެރޭގަ ވަރަށް ގިނަ ރެސްޓޯރެންޓްތަކުގެ މީހުން ވެސް ހަމަ ހިންގަވާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑެތި އަސަރުކޮށް، ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހުން ތެރޭގަ ތިބި. ޓެކްސީ ޑްރައިވަރުންނަށް ވިޔަސް މި ޕެންޑެމިކް ތެރޭގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް އުނދަގޫވާނެ ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް ސަރުކާރުން އަޅަން ޖެހުނު. އެ ފިޔަވަޅުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ބައްޔަށް އަޅުގަނޑުމެން ސަލާމަތްވާން އޮތް މުހިއްމު ކަމެއް ކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ވަރަށް ނޭދެވޭ އަސަރު ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލޭގެ ތެރޭގަ ރައްޔިތުންނަށް ވޯޓު ނުދެވޭނެހާ ގޮތެއް ހިތްހަމަނުޖެހުން އޮތްހާ މިންވަރަކަށް ދުވަހަކުވެސް މީގެ ކުރިޔަކު އިންތިހާބަކާ އެމްޑީޕީ ފޭސްއެއް ނުކުރޭ. އެހެން ނަމަވެސް މުޅި ރާއްޖޭގަ ލިބުނު ނަތީޖާ އެހެން ވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ވަރަށް ބޮޑު ކާމިޔާބެއް އަޅުގަނޑުމެން ހޯދައިފިއޭ. އަދި މާލޭގެ ނަތީޖާ ބެލިއިރުވެސް އަޅުގަނޑުމެންނަށް ހަ ސީޓު ލިބުން ކަމަކީ އެވެސް ވަރަށް ރަނގަޅު. އެ ޝިފާ ވިދާޅުވިހެން އަސްލު މާލޭގެ އެމްޑީޕީ ކުރާ ކެމްޕޭނެއް ނުވެސް ކުރެވުނު. އޭގެ އިތުރަށް މާލޭ މީހުންގެ ހިތްހަމަނުޖެހުން ހުރި ވަރަށް ބޮޑަށް މި އެމްއެމްޕީއާރްސީގެ މައްސަލަ ނުބެލުމާ އަދި ގޮތްނޭނގޭ މަރުތައް. ބައްލަވާ އަޅުގަނޑުމެން ތެރޭގަ ޅަ ޒުވާން ކުދިން، ގިނަ ކުދިން މިފަހަރު ވޯޓު ނުދެނީ ހަމަ ޔާމީން ރަޝީދަށް ވީ ގޮތް، ރިލްވާނަށް ވީ ގޮތް ހަމަ އަޅުގަނޑުމެން ސާފުކޮށް ނުދެވުނީ. އެ ބޭފުޅުންގެ ވަރަށް ބައި އެމްޑީޕީގަ ހަމަ ހާޑުކޮށް އަޅުގަނޑުގެ ދަރިފުޅު ކާރީގަ އަޅުގަނޑު ވޯޓުލާން ދާން ބުނީމަވެސް ބުނީ މަރުތަކަށް ވީ ގޮތެއް ވެސް ރިލްވާން މަރަށް ވީ ގޮތެއް ވެސް ނޭނގެ. އެހެންވީމަ ތިމަންނާ ވޯޓުލާން ދާ ހިތެއް ނެތޭ. ދެން އަޅުގަނޑުގެ ދަރިއެއްވީމަ އަޅުގަނޑު ބުނީމަ ވޯޓު ލާން ދިޔަ ކަމަކު ގިނަ ކުދިން އަޅުގަނޑުމެންގެ އާއިލާ ތެރޭގަވެސް ގިނަ ބޭފުޅުން ތިބީ މިފަހަރު ހަމަ އެކަމާ އަދި ވޯޓު ނުލާ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ އަޅުގަނޑުމެންނަށް އޮތް އުނދަގުލަކީ ހުރަހަކީ. އެހެންވީމަ މިކަންކަން ރަނގަޅު ކުރެވުނީމަ މާލެ ހަމަ ރަނގަޅަށް ލިބޭނެ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އައްޑޫ ސިޓީން ކާމިޔާބު ހޯދި އައްޑޫ ސިޓީއަކީ އަބަދުވެސް މާލޭގަ ވެސް އުޅޭނެ ޕީޕީއެމް ނަގާ ގޮނޑިތަކެއް. މާލޭގެ ޕީޕީއެމްއަކީ 40% އޮންނަ ބައެއް. މާލޭގެ ހަމަ ރައްޔިތުންގެ ތެރެއިން ވޯޓުގެ 40%އަކީ ހަމަ ރީތިކޮށް ޕީޕީއެމް އޮންނަ އެއްޗެއް. އެހެންވީމަ ޕީޕީއެމްއަކީ ޕާޓީގެ ގޮތުގަ ކުޑަ ބައެއް ނޫން. އެމްޑީޕީއަށް މި އޮންނަނީ ކުޑަ ތަންކޮޅެއް މާލެ މަތިވެފަ. އެހެންވީމަ ގިނަ ފަހަރު މާލެ ކާމިޔާބު ކުރަނީ އެމްޑީޕީ ކުޑަކުޑަ ތަންކޮޅަކުން، މާ ބޮޑު ތަނަކުންނެއް ނޫން. އެއީ އޮޅިފައި އޮންނަ އެއްޗެއް. ހަމަ ޕީޕީއެމްގެ ވެސް 40އަކަށް ޕަސެންޓް މި މާލޭގަ އަބަދުވެސް އޮވޭ. ބައްލަވާ މީގެ ކުރީގަ ވެސް ހުންނާނެ ހަމަ ބޮންޑާ މިހާރު އިންނަވާ މާފަންނު ގޮނޑި މީގެ ކުރީގަ ހުންނެވި އަސްމާ. އަދި އަނެއް ބޮށޭ ވެސް ހުންނެވި، އެ ގޮނޑ އަޅުގަނޑަކަށް ނޭނގެ އޭނަ ފުރިހަމަ ނަމެއް، މި ކުރީގަ މާފަންނު ދެކުނު ދާއިރާގަ. ހަމަ އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ގެއްލޭ ގޮނޑިތަކެއް ހުންނާނެ މައްޗަންގޮޅި ދެކުނު. އެހެން ކުރީ ފަހަރުވެސް މާލޭގަ ނަތީޖާ ބަލާއިރުގަ ފަސް ހަތަރު ގޮނޑިއެއް އެބަހުރޭ ޕީޕީއެމް ނަގާފަ ރައްޔިތުންގެ މަޖިލީސް. އެހެންވީމަ މިފަހަރު ތަންކޮޅެއް އިތުރަށް އެބޭފުޅުން ގޮނޑި ނެގިފަ އެހެރީ މިބުނާ ސަބަބުތަކާ ހުރެ. އެކަމް އެއީ އަދި މާލޭގެ ނަތީޖާ ކަމުގަ ދެކިގެނެއް ނުވާނެ. އަޅުގަނޑުގެ ސުވާލުގެ އެއްބައި އިނގޭތޯ އެބައިން އަދި މި ސާފު. މި މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރުކަމަށް ކުރިމަތިލެއްވި އެމްޑީޕީގެ މި ސެކްރެޓަރީ ޖެނެރަލް އެހެން ނޫންތޯ އަނަސް. ދެން މީގެ ސުވާލު މި އުފެދުނު ކަމަކީ، މުއިއްޒު ހޮވިގެން ދިޔާމަ އެމްޑީޕީ ތެރޭގަ އަނަސްއަށް ސަޕޯޓް ނެތީތޯ އެހެންވީމަ. ދެން އަޅުގަނޑު ސުވާލުގައި ބުނި މި ބައެއް ފަރާތްތަކުން ބުނޭ އެމްޑީޕީގެ މުގުލުގަ ތިއްބަވާ ފަރާތްތަކުން މުއިއްޒަށް ސަޕޯޓް ކުރައްވާ، މުއިއްޒު ހޮއްވަވަން މަސައްކަތް ކުރި ވާހަކަ އަޑު ފެތުރިގެން ދިޔަ. ދެން އެއަށް އަޅުގަނޑު ޖަވާބެއް ބޭނުންވޭ އިނގޭތޯ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މުއިއްޒަކަށް އެމްޑީޕީގެ އިސް ފަރާތްތަކުން ތި ވިދާޅުވަނީ އަޅުގަނޑުމެންގެ އިލެކްޓެޑް ބޮޑީ އެމްޑީޕީގެ މަގާމްތަކަށް ގުނަވަންތަކަށް ހޮވިފަ ތިބި އިސް ފަރާތްތަކުން އެ މަސައްކަތެއް އެގޮތަކަށް ނުކުރައްވާނެ. އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރާނީ އަނަސް އަބްދުއް ސައްތާރު ހޮވަން. އެހެން ނަމަވެސް އަޅުގަނޑަށް މިފަހަރު ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލައަކީ އެމްޑީޕީގެ އަސްލު ކެމްޕޭން އެ ކުރާ ގޮތަށް ރަނގަޅަށް ޑޯ ޓު ޑޯ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ ކެމްޕޭންތައް ހިންގުމުގެ ފުރުސަތު މިފަހަރު ވަރަށް ބޮޑަށް ކުޑަވެގެން ދިޔަ. ކޮވިޑާ ހެދި އަޅުގަނޑުމެންނަކަށް އެގޮތަކަށް ކެމްޕޭނެއް ނުކުރެވުނު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ގިނަ ފަރާތްތައް ނުކުމެ މަސައްކަތް ކުރަންވާ ވަރަކަށް ނުކުރެވުނު. ހަގީގަތުގަ އަޅުގަނޑުގެ ސަރުކާރުން މި އިންތިހާބަށް މަސައްކަތް ކޮށްދޭންވާ ވަރަކަށް ސަރުކާރުން އަތުގަ އޮވެގެން ވަޒީރުން އެ މަސައްކަތް ކުރަންވާ ވަރަށް އެ މަސައްކަތް ކުރެވިފަ ނެތް ވާހަކަ އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އަދި އާއްމު ރައްޔިތުން ވެސް ފާހަގަކުރާ ވާހަކަ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ކަނޑައެޅިގެން އަޅުގަނޑުމެންގެ ލީޑަޝިޕުން ނުކުމެ އަނަސް އަބްދުއް ސައްތާރާ އިދިކޮޅަށް މަސައްކަތް ކުރީކީ ނޫން. އަނަސް އަބްދުއް ސައްތާރު ހޯދި ވޯޓަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަހަލަ ދަނޑިވަޅެއްގަ އަނަސް ފުރަތަމަ ވަރަށް ޒުވާން ޅަ ކުއްޖަކަށް ވެފަ އެ ހޯދި ވޯޓް ބޯއެއް ވެސް ނޫން. އަޅުގަނޑު ހަމަ އަނަސްއަށް މަރުހަބާ ދަންނަވަން ބޭނުން. މުޅި މާލެއިން އެ އުނދަގޫ ދަނޑިވަޅުގަ އަނަސް އެ ކުރެއްވި މަސައްކަތާއެކީ ލިބުނު ވޯޓުގެ އަދަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޯއެއް ނޫން. އަޅުގަނޑު ލީޑަޝިޕުން ވަރަށް ޔަގީންކަން ދެން. ލީޑަޝިޕަކުންނެއް އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓާ އިދިކޮޅަށް މަސައްކަތް ކޮށްފަ ނޯންނާނެ. އެހެން ނަމަވެސް، އެމްޑީޕީގެ ބައެއް ހާޑްކޯ ސަޕޯޓަރުން ވެސް ބައެއް ފަހަރު ހުރޭ އިދިކޮޅު ކެންޑިޑޭޓަށް ތާއީދުކޮށްގެން މަސައްކަތް ކޮށްފަ. ދެން އައްޑޫ އަތޮޅުގައި އަޅުގަނޑު ދެކޭ ގޮތުގައި އެގޮތަށް އައްޑޫ އަތޮޅުގައި ފޭދޫ ގޮނޑިއަކީ ހަމަ އަޅުގަނޑުމެންނަށް ދޭތެރެއަކުން ގެއްލޭ ގޮނޑި. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ހަމަ އާއްމުކޮށް ލިބޭ ގޮނޑިތައް އަޅުގަނޑުމެންނަށް ހަމަ މިފަހަރު ސޮރީ ލިބޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އައްޑޫ ސިޓީ ހަމަ އަދިވެސް އެމްޑީޕީއަށް އެބަ އެއީ މި ދަނޑިވަޅު ބަލާއިރުގަ ތަރައްގީގެ މަޝްރޫއުތައް ވެސް އެންމެ މަދުން މިހާތަނަށް އަމަލީ މަސައްކަތެއް ފެށިފަ ހުރީ އައްޑޫ. އެހެން ނަމަވެސް ކުރިއަށް އޮތްތާގަ އައްޑޫގެ މަސައްކަތް ވަރަށް ބާރަށް ދާނެ ކަމަށް އަދި ވަރަށް ބޮޑު ބިޔަ ޕްރޮޖެކްޓް ހުރި ކަމަށް އަޅުގަނޑު އެބަ ގަބޫލުކުރަން. އެހެން ނަމަވެސް މިއަދު އިންތިހާބާ ހަމައަށް އައިއިރަކު އަދި އައްޑޫ އަތޮޅުގައި ވެސް މާބޮޑު ކަންތައްތަކެއް އަޅުގަނޑުމެންނަކަށް ފެއްޓިފަކާއެއް ނެތް. ޕްލޭން ކުރެވިފަ ހުރީ. އެއާއެކީގަ ވެސް އައްޑޫ އަތޮޅުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ވޯޓް ދީފަ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމްޑީޕީގެ އެންމެ ވަރުގަދަ ސްޓްރޯންގް ހޯލްޑަކީ އައްޑޫ. އައްޑޫއަކީ އެމްޑީޕީ، އެމްޑީޕީއަކީ އައްޑޫ. އަޅުގަނޑުމެންނަށް މި ގެނެވުނު ސިޔާސީ ބޮޑު ބަދަލުގެ އާރް ޕާޓީއަކީ އައްޑޫ އަތޮޅުގެ ރައްޔިތުން. އައްޑޫ އަތޮޅުން އެމްޑީޕީއަށް މިދިން ފުރުސަތު އެމްޑީޕީ އަޅުގަނޑުމެންގެ މި ޑިމޮކްރަސީއަށް އައްޑޫ ރައްޔިތުން މި ދެއްވި އެއްބާރުލުމާ އެކުރެއްވި ބުރަ މަސައްކަތް އެއީ ހަގީގަތުގަ މި ރާއްޖެ މިގެނެވުނު ބޮޑު ބަދަލުގެ އެންމެ ބޮޑު އެންމެ ފުންނާބުސް ފަރާތަކީ އައްޑޫ އަތޮޅު. އައްޑޫ އަތޮޅު އަދިވެސް އެދަނީ އެގޮތުގަ އެ ތަމްސީލް ކުރަމުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އައްޑޫ އަތޮޅު ރައްޔިތުން އެމްޑީޕީއާ އެކީގަ އަބަދުވެސް ތިބޭނެ. މިހާރު ވެރިކަން ކުރަމުންދާ މައި ޕާޓީއަކީ އެމްޑީޕީ. ދެން ކޯލިޝަން ސަރުކާރަކުން ވެރިކަން ކުރަމުން މިދަނީ. ދެން ފުރަތަމަ ފެށިގެން އައިރު ވަރަށް ނަމޫނާ ގޮތަކަށް ފެނިގެން ދިޔަ ކުރީފަހަރު އެމްޑީޕީ ސަރުކާރު އޮތްގޮތާ އަޅާ ކިޔާނަމަ. އެހެން ނަމަވެސް ދޭތެރެއަކުން އަޅުމެންނަށް އަޑުއިވިގެން ދިޔަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދާ ދެބޭފުޅުންނަކީ އެކުވެރިން. އެހެން ނަމަވެސް ދެބޭފުޅުން މީގެ ވާހަކަތަކެއް އެބަ ދެކެވޭ. ދެން ހާއްސަކޮށް އެމްޑީޕީގެ ވާހަކަ ދައްކާ އެމްޑީޕީ ދެކަފި ވެފަ އޮންނަ ވާހަކަ މި އެބަ ހަމަ ދޭތެރެ ދޭތެރެއިން އެބަ އާދޭ. ދެން ހަމަ އެގޮތަށް މި ބައެއް ބޭފުޅުން ވިދާޅުވޭ ރައްޔިތުންގެ މަޖިލީހަށް ރައީސުލްޖުމްހޫރިއްޔާ ބައެއް ފަހަރު އެކި ކޮމިޝަންތަކަށް ނަންފުޅު ފޮނުއްވާއިރުގަ ވެސް ލިސްޓުގެ ކުރީގަ އޮންނަ ބޭފުޅާ ނުހޮވާ ތިން ފަހަރު މަތިން ނަން ފޮނުވާތަން ވެސް އެބަ އާދޭ ތަކުރާރުކޮށް. މިކަހަލަ ކަންތައްތަކެއް ފެނި މިދަނީ. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވޭ ރައްޔިތުންގެ މަޖިލީހުގެ ފޯމޭޝަންއަށް ބަލާލިކަމުގަ ވެސް ނިންމުންތައް ނިންމުމުގަ ދެކަފިވާތަން އެމްޑީޕީގެ މެމްބަރުން ތެރޭގަ ވެސް އެބަ ފެނޭ. ދެން އެކި އެކި ދާއިރާތަކުން އެކަންކަން ފެންނަމުންނޭ މިދަނީ. އަސްލުވެސް ހަގީގަތުގަ އެމްޑީޕީ ދެކަފިވެފަތޯ އޮތީ؟ އަދި ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އިބޫ ސޯލިހުއާ އަދި ރައީސް ނަޝީދުގެ މި ވާހަކަތައް ކީއްވެގެންތޯ މި ފެތުރެނީ؟ އަސްލުވެސް ހަގީގަތުގަ ދެބޭފުޅުން ދެކޮޅުވެރިތޯ؟ ނޫން، އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިޔާސީ ވާދަވެރިކަން އަޅުގަނޑުމެންގެ ޕާޓީ ވަރަށް ބޮޑު ޕާޓީއެއް އިނގޭތޯ. އަޅުގަނޑުމެން ޕާޓީއަކީ 93,000 މެމްބަރުން އަޅުގަނޑުމެންގެ ދަފްތަރުގަ އޮތް ޕާޓީއެއް. އެއީ ރާއްޖޭގެ ޕޮޕިއުލޭޝަންގެ ބޮޑު އަދަދެއް މިއޮތީ އަޅުގަނޑުމެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޕާޓީގެ އެބަތިބި ވަރަށް ޤާބިލް ބޭފުޅުން، ވަރަށް ލީޑަޝިޕްގަ އެބަ ތިބި އަޅުގަނޑުމެންގެ ތެރޭގަ ރާއްޖޭގެ ވެރިކަމަށް ފައިނަގާނެ ފަރާތް. އެހެން އެ ފަރާތްތައް އަބަދުވެސް ވެރިކަމަށް އައުމަށްޓަކާ އެ ޕާޓީ ތެރޭގަ ވަރުގަދަ ކުރުމުގެ މަސައްކަތް ހިނގަމުން ދާނެ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުސްއެކަނި ރައީސް ނަޝީދެއް ނޫން، އަދި ހަމަ ޕާޓީގެ އެތެރޭގަ ތިއްބެވި އެހެން ބޭފުޅުން ވެސް، ލީޑަޝިޕްގަ ތިއްބެވި ބޭފުޅުން ވެސް އުއްމީދު ކުރައްވާނެ އެ މިހާރު އެ ތިބި ތަން ނޫން އެހެން ތަނަކަށް ދިއުމަށްޓަކާ. އެހެން އެ ވާދަވެރިކަން އޮންނާނެ. ދެން އަޅުގަނޑުމެންގެ މަޖިލީހަށް މި ފޮނުވާ ނަންތައް ފޮނުވާއިރު އަޅުގަނޑުމެން މިނިވަން މުއައްސަސާ ކޮމިޓީން ގިނަ ނަންތައް ދިރާސާކޮށް ކަންކަން ކުރަނީ މިނިވަން ކޮމިޝަންތަކަށް. އަޅުގަނޑު ވެސް މި ކޮމިޓީގެ އިންނަ މެމްބަރަކަށް ވާތީ އަޅުގަނޑަށް ވަރަށް ސާފު. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް އިންޓަވިއު ކޮށްގެން އަޅުގަނޑުމެންނަށް ފެންނަ ނަންތައް އަޅުގަނޑުމެން އެ ފޮނުވަނީ. އެ ބައެއް ފަހަރު ރައީސް ޖުމްހޫރިއްޔާ ފޮނުވާ ނަންތައް އަދި އެންމެ މަތީގަ އިންނަ ނަމަކީ އެއީކީއެއް އެ ރައީސް ޖުމްހޫރިއްޔާ އެންމެ އިސްކަންދޭ ފަރާތުގެ ގޮތުގަ ވެސް ނޫން އަޅުގަނޑުމެންނަށް ދެކެވެނީ. ރައީސް ޖުމްހޫރިއްޔާގެ އޮފީހުން ވެސް ވަރަށް ބޮޑަށް އާދޭ އެތަނަށް ފޮނުވާ ތަރުތީބުން ވެސް ނަންތައް. އެހެން އަޅުގަނޑުމެންނަކަށް އަނެއްކާ ރައީސް އޮފީހުން ގުޅާ ވަކި ފަރާތެއް ނަގާން އަންގާފަކާއެއް ވެސް ނޫން. ވަރަށް މިނިވަންކަމާއެކީ އަޅުގަނޑުމެން އެކަން ކުރަމުން މި ދަނީ. މިހާރު އަޅުގަނޑުމެން އެކަން މި ކުރަނީ އަޅުގަނޑުމެންގެ ކޮމިޓީގެ މެމްބަރުންނަށް އެ ފެންނަ އެންމެ ރަނގަޅު ގޮތަކަށް. ދެން އަޅުގަނޑުމެން ފޮނުވީމަ އަޅުގަނޑުމެންގެ ޕީޖީ ތެރޭގަ ވެސް ވަރަށް ބޮޑުވީމަ، ވަރަށް ބައިވަރު ވާހަކަ ދައްކާ އަޅުގަނޑުމެންނަށް ކަމެއް ކުރެވެނީ. އެހެން އަޅުގަނޑުމެން މި ނަގާ މެމްބަރުން މި ނަގަނީކީ ވަކި ރައީސް ނަޝީދު ބޭނުންފުޅުވާ ނޫނީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ބޭނުންފުޅުވާ އެހެނެއް ނޫން. އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލީސްގެ މިނިވަން މުއައްސަސާ ކޮމިޓީއަށް ފެންނަ ވަރަށް ގިނަ ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް ފެންނަ އެންމެ ގިނަ މާކްސް ލިބޭ ފަރާތެއް އަޅުގަނޑުމެން ތަޅުމަށް ފޮނުވަމުން މި ދަނީ. ދެން އެހެންނަމަވެސް ވަރަށް މަދު ފަހަރަކު އެބަހުރި ތަޅުމަށް އައިމަ އަޅުގަނޑުމެން ފޮނުވި ފަރާތް ނޫން ފަރާތް ބަދަލުވެފަ. އެއީ ހަމަ އެތަނުގަ މެޖޯރިޓީއަށް ހަމަ ބޮޑަށް ވާހަކަ ދެއްކި މެޖޯރިޓީ ނިމޭކަށް. އެހެން ވަކި ދެކަފިވެގެން އަޅުގަނޑުމެން ދަނީ އެއްނު. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ތިބި ކޮންމެސް މިންވަރަކަށް ބައެއް ވަޒީރުން ބުނާ ކަންކަން ކުރާ. ރައީސުލްޖުމްހޫރިއްޔާއެއް އަދި ރައީސް ނަޝީދެއް ދެފަޅިވެގެން އުޅެނީ އެއްނު. ބައެއް ވަޒީރުން އެބަ ތިބި އަޅުގަނޑުމެންގެ ސަރުކާރު ތެރޭގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީސް މެމްބަރުންނަށް ވެސް އެ ފޯނުން ގުޅައިގެން ކަންކަން ބަދަލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ. އެކަންކަން އަޅުގަނޑުމެން މި ބުނަނީ ނުކުރައްވާށޭ. އެހެން ކުރާ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންގެ މިނިވަންކޮށް ކުރަންޖެހޭ މަސައްކަތްތަކަށް އުނދަގޫ. އަނެއް ބައެއް މެމްބަރުންނަށް ސަރުކާރުގެ ބައެއް ވަޒީރުން ގުޅާފަ ކަންކަމުގަ އެބަ ބުނޭ ބަދަލު ކުރަން. ބުނީމާ ބައެއް މެމްބަރުންނަށް އެކަންކަމާ އެބަ އުނދަގޫވޭ. އެ ޖެހިލުންވޭ. ބައެއް ތަރައްގީގެ މަސައްކަތް މިއޮތީ ވަޒީރުންނާ އެކީގަ ކުރެވެން. އެ ރަށްރަށުގެ ދާއިރާގެ ތަރައްގީއަށް ހުރަސް އެޅިދާނެ ކަމަށް ފެނޭ ބައެއް ފަހަރު ވަޒީރަކު ބުނާ ކަމެއް ނުކުރީމަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނެއް ވަޒީރަކު ގުޅާ ބުނާ ކަން އަޅުގަނޑުމެން ނުކުރަން. ނުކުރީމަ ބައެއް ފަހަރު ފެންނަނީ ސަރުކާރާ އަޅުގަނޑުމެން އިދިކޮޅަށް މަސައްކަތް ކުރަން އުޅޭ. އެއީ އެ ބަޔަކު އަރުވާ އަޑެއް. އަޅުގަނޑުމެން އިދިކޮޅިއެއްނު. ވަޒީރު ބުންޏަސް ރައްޔިތުންނަށް ސަރުކާރަށް ރައްޔިތުންނަށް މުޅި އެއްކޮށް ގެއްލުންވާ ކަންކަން އަޅުގަނޑުމެންނެއް ނުކުރާނެ. އެހެން އޭގެ ތެރޭގަ އެއްބައި މެމްބަރުން އެބަތިބި ވަރަށް ބޮޑަށް ހަމަ ބުނާހާ ކަންކަން އެގޮތަށް ވަޒީރަކު ގުޅާލާ ކަންކަން ނުކުރާ. ދެން އެއީ އަޅުގަނޑުމެންގެ ދެކަފިވެފަ އޮންނަ އޮތުމެއް ކަމަށް ތިބޭފުޅުންނަށް ފެންނަންޏާ އެއީ އެ އޮތީ ދެކަފިވެފަ. މިހާރު އިއްޔެގަ އެންމެ ފަހުން މި ނިމިދިޔަ މަޖިލީހުގެ އެންމެ ފަހު ދުވަހު އަޅުގަނޑުމެންގެ ގަދޮޅު ދެކުނު އަދި އަޅުގަނޑަކީ އެ ބޭފުޅާ ވޯޓުވެސް ދާ ވަރަށް ފަހުރުވެސް ވޭ. މީކާއިލް ނަސީމް މަޖިލީހުގަ ދެއްކެވި ވާހަކައެއް. އެއީ އެކަން އޮތްގޮތް. އެއީ ވަރަށް ބޮޑު ހަގީގަތެއް އެ ވިދާޅުވީ. އެއީ އެކަން މިހާރު ހިނގަމުން ދާ ގޮތް. އެކަމަށް އަޅުގަނޑުމެން ހުރަސްއަޅާނަން. އެ ވާހަކަ ތަކުރާރުކޮށް ދައްކާ އެކަން ހުއްޓުވާނަން. އަޅުގަނޑުމެންގެ މަޖިލީސް ތެރެއަށް ނުބައި ނުފޫޒެއް ސަރުކާރުގެ ވަޒީރުން ފޯރުވައިގެނެއް ނުވާނެ. އެއީ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ދައްކާ ވާހަކައެއް. އެގޮތަށް ނުފޫޒު ފޯރުވެންޏާ ބައެއް ގައުމީ މުހިންމު މަސްލަހަތުތަކުގަ ނުބައި ގޮތްގޮތަށް ވޯޓު ދެވެން ފަށާފާނެ. ނޫނީ އެ ފިއްތުންތަކެއް އޮވެދާނެ. މިކަން އަޅުގަނޑުމެން ހުއްޓަންޖެހޭ. އަޅުގަނޑުމެން މިތިބީ ތިން ބާރެއް ވަކިކޮށްގެން. އެ ތިން ބާރު ވަކިކުރުމަކީ ޒާތީ ހަސަދައެއް ސަރުކާރާ އޮތުމެއް ނޫން. އެހެންނަމަވެސް ސަރުކާރަށް ވާގިވެރިވުމާއެކީގަ ޖަވާބުދާރީ ކުރުމުން، ޖަވާބުދާރީ ކުރެވޭނެ ދައުލަތެއް އުފެއްދުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އަމާޒު. އެ އަމާޒަށް އަޅުގަނޑުމެންނަށް ދެވޭނީ މެމްބަރުން މިނިވަންކަމާއެކީގަ މަސައްކަތްކޮށްގެން. މެމްބަރުން މިނިވަންކަމާއެކީގަ މަސައްކަތް ކުރެވޭނީ އޭނަގެ، މީކާއިލް ނަސީމް އެ ވިދާޅުވިހެން އޭނަގެ ޒަމީރުގެ އަގަކީ ކޮންމެސް އެމްބަސީއެއްގެ ވަޒީފާއަކަށް ކުއްޖަކަށް ދިނުން ނޫނިއްޔާމު ކޮންމެސް ކޮންޓްރެކްޓެއް ހޯދުން ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ގައުމީ މަސްލަހަތު ފުށުއަރާނެ. އެ ވާހަކަ އަޅުގަނޑުމެން ތަކުރާރުކޮށް ދައްކަމުން މިދަނީ. އޭގެ ބައެއް ކަންކަން އެބަ ހިނގާ މަދުން ނަމަވެސް. އެއީ އެހެން ދެކަފިވެފަ އޮތްތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ބާރަށް އެއްކޮށް ދާނެ. އަބަދުވެސް ކަމެއް ދިމާވާ އެމްޑީޕީ ތިބޭނެ އެއްކޮށް. އަޅުގަނޑުމެން ދައްކާނެ ތަފާތު ހިޔާލުތަކުގެ ވާހަކަ. ވަރަށް ފުޅާކޮށް ހުޅުވިފައި ޕާޓީއެއް، މިނިވަންކަމާއެކީ ވާހަކަ ދެއްކުމުގެ ޖާގަ އޮތް ޕާޓީއެއް އެމްޑީޕީ. އެއީ އެ ފެންނަ ތަފާތު. އަދި ކޮންމެއަކަސް މި އެމްޑީޕީއަކީ ރާއްޖޭގެ އެންމެ ގިނަ ރައްޔިތުން އެ ޕާޓީއަކަށް ނިސްބަތްވާ ޕާޓީ. މިހާރު ބައެއް ބޭފުޅުން، ދެން ބައެއް ބޭފުޅުން އާއްމުން ބުނާނެ މި ރީނދޫ ލޭ އެމްޑީޕީ މެމްބަރުންގެ ގައިގަ ހިނގަނީ. އެހާވެސް މި ގަދަޔަށް އެމްޑީޕީގެ ކުދިން މަސައްކަތް ކުރަނީ. ދެން މިހާރު އެމްޑީޕީ ކުދިން މި ބުނަނީ ތިމަންނާމެންގެ ދައުރެއް އޮވެގެންނޭ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުން އެތެރޭގެ އިންތިހާބު ކުރިމަތިލައްވާން ކާމިޔާބު ކުރުމަށް ތިމަންނާމެން ވޯޓު ދިނީމޭ މި ހޮވެނީ. އަދި އެއަށްފަހުގަ ރައްޔިތުންގެ މަޖިލިސް އިންތިހާބަށް ގޮސްގެން ވޯޓަކުން އިންތިހާބު މި ކުރަނީ. އެހެނަސް އެކުދިންގެ ބަހުރުވައިން އަހަރުން އަޅުން ދަންނަވާލަންތޯ. މިހާރު ބުނަނީ މި ޕީޖީ ގްރޫޕްގެ ބައެއްފަހަރު ހީވޭ ޖެއްސުމަކަށޭ ތަޅުލުމުގަ ވާހަކަ ދައްކަނީ. ބައެއްފަހަރު ހިތަށް އަރޭ މި ކަމެއް ވައްދާއިރުގަ މި ގޮތް ނިންމާއިރުގަ ހަމަ މި ވަރަށް އެހެން ކަހަލަ ގޮތަކަށޭ ފެންނަނީ. ތިމަންނާމެންގެ މަސްލަހަތު އޮންނަ ގޮތަކަށް ބައެއްފަހަރު ކަންކަން ނުނިމޭ. ތިމަންނާމެންނޭ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ވޯޓު ލައިގެން މި އެ ގޮނޑިއެއް ގެންދިޔައީ. އެހެން މިހެން ދެކަފިވުމާ، ރުޅިވެރިވުމާ، މި އެއް މެމްބަރަކު އަނެއް މެމްބަރަކަށް ޖެއްސުން ކުރާ ފާޑަށް ވާހަކަ ދެއްކުން އެއީ ތިމަންނަމެން ބަލަން ބޭނުންވާ މަންޒަރެއް ނޫނޭ. ވަރަށް ގިނަ އެމްޑީޕީ ބޭފުޅުން މި ކުރިން މުހައްމަދު ވެސް ވިދާޅުވި ބައެއް ކުދިން ވޯޓުލާން ނުދޭ ޒުވާން ކުދިން. ކުރިމައްޗަށް ނުކުމެ އެކްޓިވިސްޓިންގެ ގޮތުގަ މަސައްކަތް ކުރާ ކުދިން ވެސް މި ބުނަނީ މިހެން. ތިމަންނާމެންނަކަށް މިހާރު ވަރަށް އުނދަގުލޭ މި މަޖިލީހުގެ ތަޅުމުގެ ދައްކާ ވާހަކަވެސް ގަބޫލު ކުރަން. އެ ދާއިރު ޖަލްސާ ބަލަން ވެސް ބައެއް ފަހަރު އުނދަގޫވާ ހާލަތެއް ދޭ މި ޕީޖީ ގްރޫޕްގެ އެއް މެމްބަރަކު އަނެއް މެމްބަރަކަށް މި ދައްކާ ވާހަކައިން ވެސް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ ވާހަކަ ރައްޔިތުންގެ މަޖިލީސް މެމްބަރުން މިނިވަންކަމާއެކީގަ ދެކެވެން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ކަމެއް ހިނގިޔަސް އަޅުގަނޑުމެން ދައްކަން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ރަބަރު ސްޓޭމްޕެއްގެ ގޮތަށް ތިބި ތިބުން މާޒީވެ ހިނގައްޖެ. އަޅުގަނޑު ހިތަށް އަރަނީ ތިގޮތަށް ތި ދެކެވޭ ކުދިން އެއީ އެއްކަލަ މައުމޫނީ ނިޒާމުގަހެން އެއްވެސް ކަމެއް ނުކޮށް، ރާއްޖެ އޮންނަ އޮތުން އެގޮތަށް ދުވަހުކުރާ ކުދިންނަށް ހީވަނީ. އަޅުގަނޑުމެންނަކަށް މިއަދު އެހެން ނޫން. އަޅުގަނޑުމެން ނިޒާމް ބަދަލުކޮށް، އަޅުގަނޑުމެންގެ އެދުވަސް މާޒީވެ ހިނގައްޖެ. މާބޮޑު ވަޒީރެއްކާ އާދޭސްކޮށްގެން ތަރައްގީ ހޯދަން އައި ޒަމާން އަޅުގަނޑުމެން މާޒީވެ ހިނގައްޖެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހުގަ، ރައްޔިތުންގެ މަޖިލީސް މެމްބަރުން މިނިވަންކަމާއެކީގަ ވާހަކަ ދެއްކި މިންވަރަކަށް އަޅުގަނޑުމެންގެ ކަންކަން އިސްލާހުވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ މެމްބަރަކު ވެސް އަޅުގަނޑުމެންގެ ވިސްނުމާ އިދިކޮޅަށް ކަމެއް ކުރާ ކަމަށް ވަންޏާ އެ ވާހަކަ އަޅުގަނޑުމެން ގޮވަން ޖެހޭނެ. އެހެންނޫނަސް އަޅުގަނޑުމެންގެ ވޯޓުލާ ލުން ކަންކަމުގަ އަޅުގަނޑުމެންގެ ނިންމާ ނިންމުން ހުންނާނީ ވަރަށް ބޮޑަށް އެއްގޮތަށް ނިންމާ. މީގަ ކުރީގަ ވާގޮތަކީ ވަރަށް އެއްގޮތަކަށް ހުރިހާ މެމްބަރުން ތިބޭނީ. ރައީސް ޖުމްހޫރިއްޔާ ވިދާޅުވެއްޖިއްޔާ ނޫނީ ސަރުކާރުން އެއްޗެއް ވިދާޅުވެއްޖެ ދެން އެގޮތަކަށް ދާން އުޅެނީ. އެކަމު މިއަދު އަޅުގަނޑުމެން އެ މަންޒަރު އެބަ ބަދަލުކުރަން. ބައެއް ކަންކަމަކީ އަދި ސަރުކާރުން ބުންޏަސް ރައްޔިތުންނަށް އޭގެ އެންމެ ފައިދާ ނެތް ގޮތަކަށް ވަންޏާ އަޅުގަނޑުމެން މެމްބަރުން އެ ވާހަކަ ދައްކާ. އަޅުގަނޑު ދާއިރާއަށް ވަރަށް ބޮޑު ގެއްލުމެއް ވާގޮތަކަށް ސަރުކާރުން ކަމެއް ނިންމަން ބުންޏަސް އަޅުގަނޑަކަށް އެކަމެއް އެގޮތަކަށް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު އެ ވާހަކަ ދައްކާ. ދެން އެހެން މެމްބަރުން އެ ސަރުކާރުން ނިންމަން އުޅޭ ނިންމުމުގެ މުހިއްމު ކަމާ އެކަންކަން ނިންމީމަ ރައްޔިތުންނަށް ވާނެ ފައިދާ ކިޔާދިނީމަ ރައްޔިތުން ތެރޭގަ އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭ މެމްބަރަށް އެކަން އާމަ އަޅުގަނޑުމެން އެކަންކަން ދާނެ. އޭގެ މާނައަކީ ސަރުކާރުން ފޮނުވާ އެއްޗަކަށް އަޅުގަނޑުމެން ޖެއްސުމެއް ވެސް ނުކުރަން އަދި ސަރުކާރުން ހަމަ ފޮނުވާ އެއްޗަކަށް އަޅުގަނޑުމެންނަށް އެއްބަހެއް ވެސް ނޫން. ބައްލަވާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ސަރުކާރެއް އޮވެފަ، އަޅުގަނޑުމެންގެ އަމިއްލަ މެޖޯރިޓީއެއް، ސުޕަ މެޖޯރިޓީއެއް މަޖިލީހުގަ އޮތްއިރުގަ ކޮވިޑާ ގުޅިގެން ކުރާ ހަރަދުތައް ކޮންމެ 3 މަހަކުން، ކޮންމެ 3 މަހަކުން އޮޑިޓަރ ޖެނެރަލް އޮޑިޓެއް ހަދާފަ މަޖިލީހަށް ހުށަހަޅަން ވާނެ އަޅުގަނޑުމެން ފާސްކުރި ގަރާރު. އަޅުގަނޑުމެންނަށް އޮތް އެ ގަރާރު ފާސްނުކޮށް ތިބީމަކާ މި ވާހަކަ. އެކަމް މިއަދު އެ ގަރާރު ފާސްކުރީމަ ކޮންމެ 3 މަހަކުން އޮޑިޓަރ ޖެނެރަލް އޮޑިޓް ކުރާތީ މި ދިމާވެފަ ހުރި މައްސަލަތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ރައްޔިތުން ކާރީގަ ބުނާނެ ޖާގަ ލިބުނީ ވެސް. އަޅުގަނޑުމެން އެމީހުންނާއެކީ އެގޮތަށް ބައިވެރިވެގެން ކޮށްފިއްޔާމު ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ގެއްލުން ވާނެ. އޭރުން ވާނެ އޮތީ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ރައީސް ޔާމީންގެ ސަރުކާރުގަ ރައްޔިތުން މަޖިލީހާ ސަރުކާރާ އެއްވެލައިގެން އެ ހިނގި ކަންކަން ހިނގާނެ. މިއަދު އެކަންކަން އެގޮތަކަށް ނުހިނގާނެ. މިއަދު ރައްޔިތުން މަޖިލީސް ލައިގެން އެކަންކަން ކުރަން އުޅެންޏާ އުނދަގޫވާނެ. އެހެންވެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވައްކަމަށްވެސް ދެން ހުރި ކަންތައްތަކަށް ވެސް އެންމެ ބޮޑު ހުރަހެއް އަންނަނީ ރައްޔިތުން މަޖިލީސް ތިބި އެމްޑީޕީ މެމްބަރުން ޖަވާބުދާރީ ކުރުވަން އެކުރާ ބުރަ މަސައްކަތް. އެ މަސައްކަތް އަޅުގަނޑުމެން ނުކުރާ ނަމަ، މިއަދު ރައްޔިތުންނަކަށް އެއްވެސް އަޑެއް ނީވޭނެ. ހަމަ ސަރުކާރު ވަރަށް ރީތިކޮށް މަޑުމަޑުން އޮވެގެން ބައިވަރު ކަންކަން ކޮށްފަ ހުންނާނެ ނޭއްގާނެ، ބައިވަރު ވައްކަން ވެސް ހިނގަމުންދާނެ. މިއަދު ހަގީގަތުގަ މި ސަރުކާރުގަ ވައްކަން މަދުވާނެ، މަދުވާ ސަބަބަކީ އަޅުގަނޑުމެން މަޖިލީސް ތެރޭގަ އެވަރަށް ވާހަކަ އެކަންކަމުގަ ދެކެވޭތީ. ބައެއް މެމްބަރުން ހަމަ ސީދާ ސަރުކާރާ އިދިކޮޅު މެމްބަރުން ވެސް ފެންނާނެ ބައެއް ފަހަރު ވާހަކަ ދައްކާއިރު. ހާއްސަކޮށް މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރަޝީދު ބޮންޑާ އެ ދައްކަވާ ވާހަކަތަކަކީ ހަމަ ހަގީގަތުގަ ވެސް އެ ބައެއް ފަހަރު ހީވޭ އެއީ މިހާރު އެހެން ޕާޓީއެއްގެ މީހެއް ވެސް ނޫން. އެކަމް އެ ދައްކަވަނީ ހަމަ ވަރަށް މުހިއްމު އަޅުގަނޑުމެންނަށް މުހިއްމު ވާހަކަތަކެއް. އެ ވާހަކަތައް ދެއްކީމަ އަޅުގަނޑުމެންގެ ސަރުކާރު ވެސް ރަނގަޅު ކުރަން ޖެހޭނެ. އަޅުގަނޑު ކާރީގަ ބައެއް ވަޒީރުން ބުނެފަ ހުރި މިހާރު އެއްވެސް ކަމެއް ތިމަންނާމެން ނުކުރަމޭ އެޓާނީ ޖެނެރަލްގެ ލަފާ ނުހޯދާ. ބައްލަވާ އެޓާނީ ޖެނެރަލްގެ ލަފާ ހޯދާ ކަމަށް ވަންޏާ ގިނަ ކަންކަމުގަ ސަލާމަތް ވާނެ. އެހެން ނަމަވެސް އެ ހޯދަން ޖެހުނު ސަބަބަކީ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ވާހަކަތައް ބާރަށް ދެކެވި އެކަންކަމުގަ ހުރި އުނދަގޫ ކަމެއް ހުރިއްޔާ އެ ވާހަކަ އަޅުގަނޑުމެން ގޮވާ ރައްޔިތުންނަށް ހާމަކޮށް މަޖިލިސް ތެރޭގަ ހާމަކުރަން ފެށީމަ ކަންކަން މަދުވެގެން ދަނީ. އެވަރުން ވެސް އަޅުގަނޑުމެން ތެރޭގަ އަދިވެސް މިދަނީ ކަންކަން ހިނގަމުން. ވެންޓިލޭޓަރުގެ ވައްކަމަކީ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވައްކަމެކޭ މި ފަހަރަކަށް ގޯސް ބުނެވިދާނެ. އެހެން ނަމަވެސް ވެންޓިލޭޓަރުގެ މައްސަލައަކީ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ބޮޑުކޮށް ރާއްޖޭގެ ރައްޔިތުންނަށް ފެންނަން އޮތް ކަމެއް. ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން މަޖިލީހުގަ އެއީ ނުވާ ކަމަކަށް ހަދާނީ؟ 30 މިލިއަން ރުފިޔާ ފޮނުވައިފި ވެންޓިލޭޓަރެއް ނާދޭ. އޭގެ މާނަޔަކީ އެއޮތީ ކޮންމެސް ހިސާބަކުން އޭގަ ނޭއްގާނެ މައްސަލައެއް ދިމާވެފަ. އެހެން އުންސުރު ހަމަވެފަ އޮތީ. އަޅުގަނޑު ދެކޭ އުންސުރަކީ ވެންޓިލޭޓަރެއް ނާދޭ، 30 މިލިއަން ގެއްލިއްޖެ. ކޮންމެސް އެކައްޗެއް އަންނަން ވާނެ. 30 މިލިއަން ނޫނިއްޔާ ވެންޓިލޭޓަރު އެކަމެއް ނުބެލޭ، އެކަމެއް ނީނގޭ. އެކަމުގެ ތަހުގީގު ވެސް ބައި ހިސާބަށް ގޮސް ފައުދު ތަހުގީގު ނުކުރާ ވާހަކައެއް ދައްކާ ނޫނިއްޔާ ދައުވާ ނުކުރާ ވާހަކައެއް ދައްކާ. އެކަމް އެއީކީ އަޅުގަނޑުމެންނަށް މަޑުން ތިބެވޭނެ ކަމެއް. އެކަންކަން އަޅުގަނޑުމެން ކުރީތީ އެހެން ދިމާތަކުގެ އަޅުގަނޑުމެންނަށް ފޫބެއްދިފަ މިހިރީ. އެވަރުން ވެސް ބައިވަރު ވާހަކަ އެބަ ރަށުތެރެއަށް ނުކުމޭ ކުންފުނިތަކުގެ ކަންކަން ހިނގާ ގޮތަށް. އެހެން އަޅުގަނޑުމެން މިދަނީ އެވާހަކަތައް ދައްކަމުން. އެއީ ވީވަރަކަށް އަޅުގަނޑުމެންގެ މިހިރަ ނޭއްގާނީ ވައްކަމާ ޚިޔާނާތުގެ ކަންތައްތައް މަދުކުރުމަށްޓަކާ. ކޮންމެ ސަރުކާރެއްގެ ވެސް ޚިޔާނާތް އޮންނާނެ. އޭގެ މާނަޔަކީ ހިޔާނާތް ކުރާ ފަރާތްތަކާއެކީ ރައްޔިތުން މަޖިލިސް އެކުވެލައިގެން ތިބީމަ، ދެން އެ ހިޔާނާތެއްގެ އެއްވެސް އަސަރެއް ބޭރަކަށް ނުކުރާނެ. ހަމަ ބާރަށް އެތެރެ ދާނީ ކޮނަމުން ކޮނަމުން ގޮސް. މިހާރު ވާނެ ގޮތަކީ އޭރު ކީކޭ ދަންނަވާނެ މި ކަލާ މި އަޅަނީނުންތޯ ގޭގޭގަ ފަނި އެޅީމާ އެތެރޭގަ ކަމުން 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 އައިސް ކާލާއިރު ބޭރުގަ ތޮށިގަނޑު އިންނާނެ ކަމަށް ވަރަށް ހަމަ އަތްޖައްސާއިރު އެއްކޮށް ދާނެ ކަތުރު ފަންޏެއް ވާހެން ވާނެ. ތިބޭފުޅުން އަޅުގަނޑުމެން ވާހަކަ މިކަމުގަ ނުދައްކާ ތިބިއްޔާމު ސަރުކާރަށް ނިމޭއިރު އޮންނާނެ ކުރީގެ ސަރުކާރު ބޮޑު ހިޔާނާތަކަށް ވެފައި. އަޅުގަނޑުމެން ވާހަކަ ދައްކާތީ މިއަދު އެކަންކަން ބަންދުވަމުން މި ދަނީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރުގެ ހިޔާނާތް މަދު އަޅުގަނޑުމެންގެ މަޖިލިސް ތެރޭގަ ދައްކަވާ ވާހަކަ. އެމްޑީޕީގެ ވާހަކަ ދައްކަން މިދުވަސްކޮޅު އެންމެ ގިނައިން މި ދެން ކޯލިޝަން ސަރުކާރުގެ ވާހަކަ. ކުރީގެ އެމްޑީޕީ އައި ކޯލިޝަން ސަރުކާރުގަ އައިސް އެ ރޫޅި އެކި ގޮތްގޮތް ވެގެން މިދިޔައީ. ދެން މިހާރު އެންމެ ގިނަ އަދަދެއްގެ މި ބޭފުޅުން މި ބުނަނީ އެމްޑީޕީއަކީ ބައިކުޅަ ސަރުކާރެކޭ. މިހާރު އެ ދިމާލަށޭ މިސްރާބު ޖަހާފަ މިއޮތީ މިފަހަރުވެސް. އެހެން އެ ބުނާނީ މި އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ މި ކެބިނެޓްގަ ތިއްބަވާ ބޭފުޅުން ބައެއް ޕާޓީތަކަށް ނިސްބަތްވާ ވަޒީރުން މި ކެބިނެޓުން އެ ދިޔައީ. އަނެއްކާވެސް މި ދުވަސްވަރު މި ދެކެނީ އަނެއްކާވެސް ކެބިނެޓަށް ބަދަލުތަކެއް އަންނަ ވާހަކަ. ދެން މި މީޑިއާތަކަށް ތިލަވެފަ ހުރި ހަބަރުތަކަށް ބަލާލާއިރު، އެމްޑީޕީގެ މި ވަޒީރުންނަށް ވެސް ހިމެނޭ. ދެން އަނެއްކާ އެމްއާރްއެމްއަށް ނިސްބަތްވާ ވަޒީރުން އަބަދުވެސް ވަކިކުރަން އުޅޭ ކަހަލަ ވާހަކައެއް މި ފެތުރިގެން މިދަނީ. އެހެންވެ ކޯލިޝަން ސަރުކާރާ ދޭތެރޭ މި އޮންނަ މި އިތުބާރު އަސްލު ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ގެއްލިގެން މިދަނީ. ދެން ބައިކުޅަ ސަރުކާރު މި ބުނާ ވާހަކަ ވެސް އަލިއަޅުވާލަން ބޭނުންވޭ އިނގޭތޯ. އާދެ، އަޅުގަނޑު މިދައްކަނީ އެ ވާހަކައެއް ނޫންތޯ. މިހާރު މި ކޯލިޝަން ސަރުކާރަކީ މީކީ ހަމަޖެހޭ އުސޫލެއް ނޫން. ބައްލަވާ ޒީނަތު އިނގޭތޯ، މި ރާއްޖޭގެ ސިފަޔަކީ ހަގީގަތުގަ ބަރުލަމާނީގެ ސިފައެއްކަން އަޅުގަނޑުމެންނަށް މި އެނގުނީ ވޭތުވެދިޔަ ޕާޓީ ނިޒާމް ހަދައިގެން އައި ހުރިހާ އިންތިހާބުތަކެއް ބެލީމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެ ސިފަ ވަރަށް ބޮޑަށް. އެއީ އެއްވެސް ޕާޓީއަކަށް 51% މި ރާއްޖޭގަ ހޯދާކަށް ފަސޭހައެއް ނުވޭ. އަބަދުވެސް އަޅުގަނޑުމެންނަށް އާދެވެނީ ކޮންމެސް ބަޔަކާ އެކީ. އެހެންވީމަ އެއީ ބަރުލަމާނީ ސިފައެއް. ރިޔާސީ އިންތިހާބެއްގަ ރިޔާސީ ނިޒާމަކަށް ކޯލިޝަނެއް ނޯންނާނެ. އެހެނެއް ނޫން. މިހާރު ރައްޔިތުންގެ މަޖިލީހެއް އެކުލަވާލާއިރުގަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ނަތީޖާ ނެރެން ބޭނުމިއްޔާ ގިނަ ގޮނޑި ހޯދަން ޖެހޭ. ބައެއް ފަހަރު ގޮނޑި ހަމަނުވީމަ އެހެން ޕާޓީތަކާ އެކީގަ ސަރުކާރު އުފައްދަން ޖެހިފަ އޮންނާނެ. އެއީ ރިޔާސީ ނިޒާމެއް ނޫން، އެއީ ބަރުލަމާނީ ނިޒާމެއް އޮންނަ ސިފަ. އަޅުގަނޑުމެން އޮންނަނީ އެ ސިފަ މާލޭގަ ޖައްސައިގެން އަޅުގަނޑުމެން އިންތިހާބު މި ވަނީ ކޯލިޝަން ސަރުކާރެކޭ ކިޔާފަ އެކަމް އިންތިހާބު ވަނީ ހަމަ އެމްޑީޕީގެ ނަމުގަ، އެމްޑީޕީގެ ޓިކެޓުގަ. އެކަން ނިމިގެން އައިސް އިންތިހާބު ނިމުނީމަ ގާނޫނީ ގޮތަކުން އެއްވެސް ބާރެއް، އެއްވެސް ހުއްޖަތެއް އެ ކޯލިޝަން ސަރުކާރަކަށް ނޯވޭ. އެހެންވީމަ ހަގީގަތުގަ ވެރިކަމަށް އަންނަ ފަރާތަށް އެ ސަރުކާރު ތެރެއިން ކޯލިޝަންގައި ތިބި ބޭފުޅުން ބޭރުކުރާކަން އެއީ އެއްވެސް މައްސަލައެއް ނޫން، އުނދަގޫ ކަމެއް ވެސް ނޫން، ވަރަށް ފަސޭހަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މިބުނަނީ އަޅުގަނޑުމެންގެ ބަރުލަމާނީ ނިޒާމެއް އޮވެއްޖެ އެގޮތަށް ކޯލިޝަން ރޫޅާލީމަ ސަރުކާރު ހުންނަ އެ ބޮޑު ވަޒީރަކު ބަދަލުވެގެން ދާނެ. ސަރުކާރު ހިނގިކަމުގަ ވިޔަސް ސަރުކާރު އެތެރޭގަ ބޮޑުވަޒީރަކު ބަދަލުވެގެން ދާނެ، އޭރު ގޮނޑިތަކަށް އަންނަ ބަދަލުގެ ތެރޭ. އެހެންނޫން ސަރުކާރަކަށް ލޮޅުމެއް ނާންނާނެ ނަމަ ސަރުކާރު ހިނގަމުން ދާނެ އެ ނިޒާމުގެ ތެރޭ. އެކަމަކު މިއަދު ރިޔާސީ ނިޒާމެއްގަ މިވާގޮތަކީ ސަރުކާރު މިހެން އޮވެފަ ކުރީގަ އަޅުގަނޑުމެންނާ އެކީގަ އެންމެ ބާރަށް މަސައްކަތް ކުރަމުން އައި އަޅުގަނޑުމެންނާ ކޯލިޝަން ހަދަން ތިބި ޕާޓީގެ އަޅުގަނޑުމެން ވަކިވެގެން ދާއިރުގަ އެބޭފުޅުންނަކަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ވެސް ނޯވޭ، އެބޭފުޅުންގެ އެއްވެސް ގާނޫނީ ހުއްޖަތެއް ވެސް ނޯވޭ، އަޅުގަނޑުމެން ނޫނެކޭ މިހާރު ނިމުނީ އެބުނީމަ ނިމޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ނިޒާމް ބަދަލުކުރަން ޖެހެނީ. މިގޮތަށް މިކަން އޮވެގެން އަންނަ ކަމަށް ވަންޏާ މި މައްސަލަތައް އަންނާނެ. ރައީސް ޔާމީނާ އެކީގަ ވެސް ހަމަ ޕާޓީތަކާ އެކީގަ ދިމާވި ބައްލަވާ. ރައީސް ޔާމީންގެ ދައުރުގަ ހަމަ ޤާސިމް އިބްރާހީމް ވެސް ވަޑައިގެންނެވީ ކޯލިޝަންގެ ތެރެއިން އެ ޕާޓީއާ އެކީގަ، އިމްރާން އަބްދުﷲ ވެސް ވަޑައިގެންނެވީ ހަމަ އެބޭފުޅުންނާ އެކީ. އެހެންނަސް ނިމުނުއިރުގަ ހުރިހާ ބޭފުޅުން ތިބީ ޖަލުގަ. އަޅުގަނޑުމެން ވީ އަދި ރައީސް މައުމޫނު ވެސް ޖަލަކަށް ނުދަންތާ، ޤާސިމް އިބްރާހީމް ވެސް ޖަލަކަށް ނުދަންތާ. އެހެންނަސް ކުރީފަހަރު ޕީޕީއެމްގެ ސަރުކާރު ހެދި ކޯލިޝަންގެ ހުރިހާ ލީޑަރުން ތިއްބެވީ ޖަލުގަ. ދެން އަޅުގަނޑުމެންގެ ކޯލިޝަން ރޫޅޭ ވާހަކަ ދައްކާއިރުގަ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހާ އެކީގަ 2013 ވަނަ އަހަރު އިންތިހާބު ކުރެވުނު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އުފެއްދެވި ކޯލިޝަންގެ ހުރިހާ ވެރިން އެ އިންތިހާބު ނިމުނު އިރުގަ ގާތްގަނޑަކަށް 2018 ގެ އިންތިހާބާ ހަމައަށް އައިއިރުގަ ހުރިހާ ވެރިން ތިބީ ޖަލު. އަޅުގަނޑުމެން އަދި އެހިސާބަކަށް ނުގެންދަން. ވަޒީރަކު ދަނީ. ވަކި އެމްއާރްއެމްގެ ވަޒީރުންނެއް ނޫން އަޅުގަނޑުމެންނެއް ބޭރުކޮށް ނޫނީ އާއްމު އިތުބާރު ނެތްކަމަށް ނަގާ ހަދަނީ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މަސައްކަތް ނުކުރެވޭ ވަޒީރުން އަޅުގަނޑުމެން އެބަޖެހޭ އަރިމަތި. އޭގެ ތެރޭގަ އެމްޑީޕީގެ ވަޒީރުންނަށް ވިޔަސް އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ. އެނގިލައްވާނެ ދާދި ފަހުން ރާއްޖޭގަ އެންމެ މިވަގުތު މި ސަރުކާރުގެ އެންމެ އިސްކޮށް، އެންމެ ފުންނާބު އުސްކޮށް އުޅުއްވާ އެއް ވަޒީރަކީ ފަޔާޒް އިސްމާއިލް. އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރި ފަޔާޒް އިސްމާއިލްގެ އިތުބާރު ނެތްކަމުގެ ވޯޓު ނެގުމަށްޓަކާ މަސައްކަތް، އެ މަސައްކަތް އަދިވެސް ހިނގަމުން އެބަދޭ. އަޅުގަނޑުމެން މީހުން ހަމަވީމަ ވީހާ އަވަހަކަށް ކުރާނެ ވެސްމެ. އަދި އަޅުގަނޑުމެންނަކަށް އެކަމެއް ނުކުރެވޭ. އެކަމް ބައިވަރު އަޅުގަނޑުމެން އަޅުގަނޑު ދެކޭ ގޮތުގަ 25އަކަށް 30އަކަށް މީހުން އޭގަ ސޮއިކޮށްފަ އެބަހުރި. އެހެންވީމަ އެއީ އެމްޑީޕީގެ އަދި މިވަގުތު އިބްރާހިމް ސޯލިހުގެ އެންމެ ސްޓާރެއްހެން އެންމެންނަށް ފެންނަން ހުރި އެންމެ ބޮޑު ވަޒީރެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާ ވަޒީރުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެއީ ހަމަ އެމްޑީޕީގެ އެންމެ ވަރުގަދަ އެއް ވަޒީރު އިނގޭތޯ ފައްޔާޒް އިސްމާއީލް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ އިތުބާރު ނެތްކަމުގެ މައްސަލަ ވެއްދުމަށްޓަކާ ސޮއިކޮށް، އޮތީ ފޯމުގަ ސޮއިކޮށް، އަޅުގަނޑުވެސް މީގަ ސޮއިކޮށްގެން މީހެއް. އެހެން އަޅުގަނޑުމެން ތެރޭގަ ބައެއް މެމްބަރުން ހަމަ ސޮއިކުރަމުން އެބަދޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން ދާދި އަވަހަށް ވާންވެސް ވާނެ. އެހެން ވަކި ޕާޓީއެއްގެ މެމްބަރަކަށް ނޫން، އަޅުގަނޑުމެންނަށް ހަމަ ގަބޫލު ކުރެވެނީ އެ މެމްބަރެއް އެ ވަޒީރަކަށް އެކަން ނުކުރެވޭކަން. ބައްލަވާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މިހާތަނަށް ގޮއްސަ ހުރި ވަޒީރުން އިއްތިފާގަކުން ވިޔަސް ވެސް މިހާރު ހުރީ އެހެން ޕާޓީތަކުގެ ވަޒީރުންނަށް ތިކަންކަން ހިނގާ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ވަޒީރާ ދޭތެރޭ އަޅުގަނޑުމެން މި ދަނީ، އަޅުގަނޑުމެންގެ ވަޒީރަކު އެކަން ކުރިޔަސް ބަލަމުން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަކި ކޯލިޝަނުގެ ވަޒީރު ވަކި ކުރުމެއް ނޫން. އަޅުގަނޑުމެން ހަމަ ޕީޕީއެމް ހުށަހެޅި ވަރަށް ރަނގަޅު ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ލިބުނު ވަކި ކުރަންޏާ، އެގޮތަށް ވަކި ކުރަންޏާ އިމްރާން އަބްދުﷲ ވަކި ކުރުމުގެ ފުރުސަތު. އެހެންނަމަވެސް ހަމަ ރައްޔިތުން މަޖިލީސްގަ އަޅުގަނޑުމެން ޑިބޭޓުކޮށް އިމްރާން އަބްދުﷲއަކީ އަޅުގަނޑުމެން ވަކިއެއް ނުކުރަން. އެހެރީ ހަމަ އިތުބާރު އޮތްކަމަށް އަޅުގަނޑުމެން ބަހައްޓާ. އެހެންނަމަވެސް އިމްރާން އޭގެ މާނަޔަކީ އިމްރާން އަބްދުﷲއަކީ ބަޣާވާތުގެ ބައިވެރިއެއް ނޫނެކޭ ނޫން. އިމްރާން އަބްދުﷲއަކީ 2012 ވަނަ އަހަރު ރާއްޖޭގަ ހިނގި ބަޣާވާތުގެ، 7 ފެބްރުއަރީ ބަޣާވާތުގެ އިސް އާރް ޕާޓީއެއް. އިމްރާން އަބްދުﷲއަކީ އިސް އާރް ޕާޓީއެއް ބަޣާވާތުގެ. އެހެން ނަމަވެސް މިވަގުތު ރާއްޖޭގެ ރައްޔިތުންނަށް މި ސަރުކާރު އެކުލަވާލަން ފެނުނު ގޮތަކީ އަޅުގަނޑުމެންނާ އެކީގަ އެމީހުން ވެސް ދާގެން އެކުލަވާލަން ރައްޔިތުން. އެހެން އަޅުގަނޑުމެން މިދަނީ އަދިވެސް ރައްޔިތުން އެ ބުނި ގޮތަށް މި ސަރުކާރުގަ ކޯލިޝަނާ އެކީގަ އަޅުގަނޑުމެން ދެމެހެއްޓޭތޯ މަސައްކަތް ކުރަމުން. އެހެން ނަމަވެސް މީގެ ތެރޭގަ ރައްޔިތުންނަށް ޚިދުމަތް ނުކުރާ ފަރާތްތައް ތިބޭ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ޖެހޭނެ ފިޔަވަޅު މަޖިލިސް ތެރެއިން އެޅެން. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު އަޅަން ޖެހޭ އެންމެ އުނދަގޫ އެއް ފިޔަވަޅު ނޭޅޭ ފިޔަވަޅަކީ ޖުމްހޫރީ ޕާޓީގެ އޮނަރަބަލް ގާސިމް އިބްރާހިމްގެ އަނބިކަނބަލުން މިހާރުގެ ޓްރާންސްޕޯޓް މިނިސްޓަރަކީ އެއްގޮތަކަށްވެސް އެ މަގާމަށް ކުފޫ ހަމަވާ ބޭފުޅެއް ނޫން ކަމަށް އަޅުގަނޑުގެ ޒަމީރު ވަރަށް ބޮޑަށް ގަބޫލު ކުރޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު އެންމެ ފުރަތަމަ ސަރުކާރުގެ ވަޒީރުކަމުން ދުރުކުރަން ޖެހޭ ފަރާތްތަކުގެ ތެރޭގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޓްރާންސްޕޯޓް މިނިސްޓަރު ބަދަލު ކުރަން ޖެހޭ، އެ މިނިސްޓްރީއަށް ބަދަލު އަންނަން ޖެހޭ، އެ މިނިސްޓްރީއަށް އާ މިނިސްޓަރަކު އެބަ އަންނަން ޖެހޭ. އެއީ މި މާލެ ގެއްލުމުގަ، އެމްޑީޕީއަށް ގެއްލުމުގަ ވެސް ބޮޑު ބައެއް ކުޅުނު ތަނެއް ޓްރާންސްޕޯޓަކީ. އެ ޓްރާންސްޕޯޓުގެ ހިދުމަތްތަކަކީ މާލެއާ ވަރަށް ގުޅިފަ ހުރި ހިދުމަތްތަކެއް. އެހެން ނަމަވެސް އިނގިލައްވާނެ ކާރެއް ރަޖިސްޓްރީ ކޮށްލަން ވެސް ނަގާ މުއްދަތު، ބަގީއެއް ރަޖިސްޓްރީ ކޮށްލަން ވެސް ނަގާ މުއްދަތު، ތަނުގެ މުޅި ހިދުމަތްތައް ގޮއްސުން ދާން ގޮސް އޮތްތަން ވަރަށް ގިނަ ރައްޔިތުންނަށް އެބަ ފެނޭ. އެހެން އެކަންކަން އެ މިއަދު ބަދަލުކުރަން. ދެން އަޅުގަނޑުމެން އެކަން ކޮށްފިއްޔާ، އެއީ ގާސިމް އިބްރާހިމާ އަޅުގަނޑުމެން ޒާތީވެގެން ކުރި ކަމެއް ކަމަށް ދެކެވޭ ކަމަށް ވަންޏާ އެއީ ވަރަށް ދެރަ ކަމެއް. އަޅުގަނޑުމެން ހަގީގަތުގަ އެކަމަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިއަދު ޓްރާންސްޕޯޓް ވަޒީރު ހަމަ ބަދަލު ވާން އެބަ ޖެހޭ، އާ ވަޒީރެއް އަންނަން ޖެހޭ، ޓްރާންސްޕޯޓް މިނިސްޓްރީ މިހާރު އޮތް މިންވަރަށްވުރެ މާ ރަނގަޅަށް ހިންގަން އެބަ ޖެހޭ. އެހެން އެކަހަލަ ކަންކަން އަޅުގަނޑުމެން ކުރަނީ ޒާތީ އެއްވެސް ވަކި ވައްތަރެއްގެ ވަޒީރެއް، ވަކި ޕާޓީގެ ވަޒީރެއް ވެގެން އަޅުގަނޑުމެން ބަދަލެއް ނުކުރާނެ. މިއޮތީ މިދުވަސްކޮޅެއް އަޑުބާރުކޮށް އިވޭ ވާހަކަ މީޑިއާތަކަށް ބެލިޔަސް އަދި ހާއްސަކޮށް މާލެ ސިޓީއަށް ބެލިކަމުގަ ވީނަމަވެސް މި ވާހަކަ ވަރަށް އެބަ ދެކެން ބަރުލަމާނީ ނިޒާމަކަށް ދާން އުޅޭ ވާހަކަ. ދެން މި ބައެއް ފަރާތުން އެމްޑީޕީގެ ސަޕޯޓެއް ނެތޭ ވަކި ފަރާތަކުންނޭ މި އަރިސް ބޭފުޅުން މި ޓީމް ހައްދަވައިގެން ބަރުލަމާނީ ނިޒާމަކަށް ދާން އެމްޑީޕީ ތެރެއަކުން ބޭނުމެއް ނުވޭ ބަރުލަމާނީ ނިޒާމެއް. ދެން ދޮންބިލަތަށް އަޅުން މި ސުވާލު ހުށައަޅާ ކަމަކީ މި ދޮންބިލަތަކީ ރައީސް ނަޝީދުގެ ވަރަށް އަރިސް ބޭފުޅެއް، އަޅުން ހިތުން ވަރަށް ގާތް އެކުވެރިއެއް. ދެން ހަމަ އެންމެ ޒަމާނުއްސުރެން އެންމެ އަރިސްކޮށް އުޅުއްވާ އެއް ބޭފުޅާ. އެހެންމަ މިއަށް ވިދާޅުވާނީ ކީކޭތޯ؟ ބަރުލަމާނީ ނިޒާމްގެ މި ކަންކަން މިދަނީ ކިހިނެއްތޯ؟ އެމްޑީޕީގެ ސަޕޯޓް އެބައޮތްތޯ؟ ސަޕޯޓް ނުލިބިއްޖެނަމަ ދެން ނުލިބޭކަމަށް މި ބުނަނީ. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ފެންނަނީ ބަރުލަމާނީ ނިޒާމު ޕްރޮމޯޓް ކުރަމުން ސޯޝަލް މީޑިއާގަ އެކި ގޮތްގޮތުން އެމްޑީޕީގެ ބައެއް ބޭފުޅުން ހަމަ އަޅުމެން ވާހަކަ ދެއްކި މި ގުޑް މޯނިން މޯލްޑިވްސް ޓީމްގެ ނޫނަތޮޅު މިފަހަރު މި ކައުންސިލް ހޮވިވަޑައިގެންނެވި ރައީސް ވެސް ވިދާޅުވި ބަރުލަމާނީ ނިޒާމު ތިމަންނާ ބުނާނީ ޔެސް އެކޭ. އެ ބައެއް ބޭފުޅުން ހަމަ ވަރަށް ތާއީދު. ދެން އެކަމަށް ހަމަ ގިނަ ބޭފުޅުން ނޫނެކޭ މި ބުނަނީ. ހަމަ ކުރިއަށް ދާނީތޯ؟ ކޮބައިތޯ ރައީސް ނަޝީދުގެ ވިސްނުންފުޅަކީ ކުރިއަށް ދާން މިކަމުގަ؟ ރައީސް ނަޝީދުގެ ވިސްނުންފުޅަކީ އިނގޭތޯ މި ރާއްޖެ ބަދަލު ގެނައުން، މި ރާއްޖެ ހެޔޮ މަގެއްގަ ހިންގުން، މި ރާއްޖެ ރަނގަޅު ތަރައްގީއެއް ހޯދުން، މި ރާއްޖޭގެ ރައްޔިތުންނަށް އުފާވެރި މުއްސަނދި ދިރިއުޅުމެއް މި ރާއްޖޭގެ ރައްޔިތުންނަށް އުޅެވޭ މިންވަރަށް ކަންކަން ހިންގުން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ފުރަތަމަ ކުރި ކަމަކީ އިނގޭތޯ މި ރާއްޖެއަށް މަލްޓި ޕާޓީ ނިޒާމެއް ގެނައުން. އަޅުގަނޑުމެން ޕާޓީގެ ވާހަކަ ދެއްކި ދުވަސް ޒީނަތު ތި ވިދާޅުވި ވާހަކަ އަޅުގަނޑުގެ މައިންބަފައިން ވެސް އަޅުގަނޑު ކައިރި ބުނި. ދެން ޕާޓީއެއް ހަދައިގެން ރައީސް ނަޝީދާ ތި މި ދަރިފުޅާ މިވެނި މީހަކާ ދެން މީ ކިހިނެއް މިކަން ކުރެވޭނެ ކަމެއްހޭ؟ ތެދެއް ވަރަށް ގިނަ ރައްޔިތުން ދެކުނު މި ރާއްޖޭގަ ޕާޓީއެއް ނެތް. އަޅުގަނޑު ހީވަނީ ޒީނަތު ވެސް ހިތުގަ އަޑިން އޭރު ތަންކޮޅެއް ލަވާނެ ކަންނޭނގެ އެހެންނަސް ގަބޫލު ކުރެވިފަކަމަށް އިންނާނެ މި ޕާޓީގެ ނިޒާމެއް މި ރާއްޖެއަށް އައިސް މައުމޫންގެ ވެރިކަން ބަދަލުކޮށްލާ ރައީސް ނަޝީދު ވެރިކަމެއް އަންނާނެ ކަމަށް ހުވަފެނެއް ތިބޭފުޅުން ނުދެކޭ. ނުވެސް ދެކޭ. އެއީ ވާނެ ކަމެއް ކަމަކަށް ވެސް ނުދެކޭ. މީހުން ޖޯކު ޖެހި އަޅުގަނޑުމެން ކައިރީގަ ޕާޓީއެއްގެ ވާހަކަ ދައްކާ އަދި ރައީސް ނަޝީދޭ ޕާޓީ ލީޑް ކުރައްވާ ރައީސް ކަމަށް ކުރިމަތިލައްވާނެ ބުނީމަ މީހުން އެއީ މަލާމާތް ކުރި އަޅުގަނޑުމެންނަށް. އެއީ ވާނެ ކަމެއް ނޫނޭ. ބައިވަރު ކަންކަން މީހުންނަށް ނުވާނެ ކަމަށް ދެކިގެން އުޅުނު އަޅުގަނޑު ކުރަން އުޅުނު. އެހެނަސް އަޅުގަނޑުމެން މިކަންކަން ކުރަން ފެށީމާ މީހުންނަށް އިނގެން ފެށި. މިއަދު ބައްލަވާ އަޅުގަނޑުމެން މިގެނައި ޕާޓީގެ ނިޒާމުގެ ސަބަބުން މިއަދު ރާއްޖެއަށް އައި ބަދަލު، އައި ކުރިއެރުން، އަޅުގަނޑުމެންގެ ތަރައްގީ އެހެން ހަރުފަތަކަށް، އަޅުގަނޑުމެންގެ 3 އަހަރާ، ރައީސް ޔާމީނުގެ 5 އަހަރާ، އެއްކޮށްލީ މިދިޔަ 8 އަހަރު ތެރޭގަ، ދެން މިހާރުގެ މި 2 އަހަރު ތެރޭގަ، އަޅުގަނޑުމެން މި ގާތްގަނޑަކަށް 10 ވަރަކަށް، ވަހީދުގެ ދެން 2 އަހަރު ހުއްޓިފަ އޮތް ނަމަވެސް، ދެން މިދިޔަ ދައުރުތަކުގަ މިދިޔަ 10 އަހަރު މައުމޫން އަބްދުލް ގައްޔޫމްގެ ސަރުކާރުގަ 30 އަހަރު ދުވަހު ނުކުރާ ބުރަ ބޮޑު މަސައްކަތް ރާއްޖޭގެ ރައްޔިތުންގެ ޖީބަށް ވަން އެއްޗެއް ވެސް ބޮޑުވެއްޖެ. އެއީ ހަމަ ސިޔާސަތެއް ގެނެވުނު ސަބަބުންނޭ. ބައްލަވާ މައުމޫން އަބްދުލް ގައްޔޫމް 30 އަހަރަކީ މި ރާއްޖެ ޕްލޭނަކުން އެންމެ ރީއްޗަށް ކަން ކުރަން ލިބުނު ފުރުސަތު އޮތް ދުވަސްވަރު. ކޮން ކަމެއްތޯ ކުރެއްވީ؟ ކުރެއްވި ކަމަކީ ހަމަ ވެރިކަމުގަ ހުރުން، އެހެން އެއްވެސް ކަމެއް ނުކޮށް. އެހެންވީމަ އަހަރަކު ބަނދަރެއް ވެސް ނެހެދޭ ރާއްޖޭގެ ތަންތަން އޮތް ގޮތް ފެންނާނެ. އެހެނަސް މި ޕާޓީގެ ނިޒާމާ އެކީގަ ކޮންމެ މީހަކު ވެރިކަމަށް އަޔަސް އަޅުގަނޑުމެން މިގެނައި ނިޒާމުގެ ސަބަބުން ދެނެއް ނުކުރެވޭނެ ކަންކަން ނުކުރެވޭ. ރައީސް ޔާމީނު ވެސް މަސައްކަތްޕުޅުތަކެއް ބައިވަރު ކުރެއްވި. މިހާރު މި އިބްރާހިމް ސޯލިހުގެ ސަރުކާރުން ވެސް ބައިވަރު މަސައްކަތް ކުރަމުން މިދަނީ. ކުރީގެ ކަންކަން ނުކުރެވޭ މިންވަރު. އެމްޑީޕީގެ ކުރީގެ ސަރުކާރުން ވެސް ބައިވަރު މަސައްކަތް ކުރި. އެ މަސައްކަތް ކުރެވުނީ އަޅުގަނޑުމެން މިގެނައި ނިޒާމުގެ ސަބަބުން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ޕާޓީގެ ނިޒާމް މި ރާއްޖެއަށް އައިމަ މިއައި ބޮޑު ބަދަލު، އެ ބަދަލު ހަމަ އޭގެ އަނެއް ބަދަލުގެ ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ ބަރުލަމާނީ ނިޒާމް. ބަރުލަމާނީ ނިޒާމަކީ މި ރާއްޖޭގެ ސިފަ އަދި ކުދި ގައުމުތައް ހާއްސަކޮށް މުޅި ދުނިޔޭގެ ހުރިހާ މުއްސަނދި ހުރި ރަނގަޅު ކުދި ގައުމުތައް ތިބި މި ނިޒާމުގެ ބައްޓަން. އެންމެ މުއްސަނދި، އެންމެ ތަހުޒީބު، އެންމެ ތަޖުރިބާ ހުރި އަދި މި ތަރައްގީގެ އެންމެ ބޮޑު ވިސްނުމެއްގަ މަސައްކަތް ކުރަމުން އެންމެ ތަރައްގީ ވެފައި އޮތް ބައްރަކީ ޔޫރަޕުގެ ބައްރު. 53 ގައުމު ތެރޭގަ 48 ގައުމަކީ ބަރުލަމާނީ ނިޒާމް މަސައްކަތް ކުރާ ގައުމުތައް. ދުނިޔޭގެ ބޮޑެތި ގައުމުތައް އޮތީ އެ ނިޒާމް ރަނގަޅަށް ހިނގާ މުއްސަނދި ގައުމުތައް. އެހެން އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް މި ފެންނަނީ އެ ނިޒާމް މި ރާއްޖެއަށް އައިސްފިއްޔާ އަޅުގަނޑުމެންގެ ތެރޭގަ ތަރައްގީ އިތުރަށް ބާރުވެގެން ދާނެ. ޒީނަތު ވިސްނަވާ. މިއަދު އަޅުގަނޑުމެން މި ބަޖެޓް ފާސް ކުރަން ވީމަ، ވަޒީރު އައިސް އަޅުގަނޑުމެން ކާރީގަ އާދޭސް ކުރަމުން މިދަނީ މި ބަޖެޓް ފާސް ކޮށްދޭށޭ، އޭރުންނޭ ސަރުކާރު ހިންގޭނީ. ކޮންމެ ބުނީމަ އަޅުގަނޑު ވެސް ވަޒީރު ކާރީގަ މިވަނީ ފީއަލީގެ ހެލްތް ސެންޓަރާ، ފީއަލީގެ މިވެނި ކަމަކާ ހަމަޖެހޭ ކަމަށްވަންޏާ ވަރަށް ރަނގަޅޭ އެކަމުސް ކޮށްދޭ ގޮތަށް އަޅުގަނޑު ބަޖެޓް މި ފާސް ކުރަނީ. ފީއަލީގެ ހެލްތް ސެންޓަރު އަޅަން ބަޖެޓު ހިމަނާފަ، އަދަދުތައް ޖަހާ ފާސްކޮށްފަ ދީފަ، ބަޖެޓު ފާސްވުމާއެކީގަ ދެން އަޅުގަނޑު ކުރަންޖެހޭ ކަމަށް އެ ކޮންމެ ދުވަހަކު ހެނދުނު ވަޒީރަށް ގުޅާ ދެން ވަޒީރު ފޯނެއް ނުނަގާނެ، އާދޭސް ކުރަން ހެލްތް ސެންޓަރު އަޅާ. ބައްލަވާ، އެހެން އޮތް ކަމެއް ނޫން މީ. އަޅުގަނޑުމެން ބަޖެޓް ފާސްކޮށް ނިމުނީމާ ދެން އެ ހިސާބުން އެ ނިމުނީ. ދެން އެ ހިސާބުން އެކަން ކުރަންޖެހޭ ނަމަ ކޮންމެހެން ވަޒީރު ކާރިން އަޅުގަނޑު، ދެން ވަޒީރުގެ އަޅުގަނޑު ފެންނަ މީހެއް ނޫން. އަޅުގަނޑު އާދޭސް ކުރަމުން ދާނީ. އެކަމަކު އަޅުގަނޑުމެން މިގެންނަ ބަރުލަމާނީ ނިޒާމުގަ ވަޒީރު އިންނަވާނެ މަޖިލީހުގަ ހެނދުނު. އަޅުގަނޑު ފުރަތަމަ ދުވަސް ތެދުވެ ބުނާނެ ބައްލަވާ ވަޒީރު އިއްޔެ ސޮއިކުރި ކަންތައް ކޮންއިރަކުންތޯ ފެއްޓެނީ. ދެން އެ ނުފެއްޓެންޏާ އޭނަ ޖަވާބުދާރީ ވަމުން ދާންޖެހޭނެ. ރައްޔިތުންގެ މަޖިލީހުގަ އިނދެގެން އެ ވާހަކަ ދައްކަމުން ދާއިރު ރާއްޖޭ ހުރިހާ ކަންކޮޅެއް ތިބި މީހުންނަށް ޓީވީތަކުން ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް މަޖިލީހުގަ އެކަން ހިނގަމުން ދާ ގޮތް ފެންނާނެ. އެހެންވީމަ މީ ދިވެހި ރައްޔިތުންނަށް ބައިވެރިވުމާއެކީގަ ވަރަށް ރަނގަޅަށް ސަރުކާރު ހިނގާ ތަން އެތެރެއިން ފެނިފަ، އަދި ވަޒީރުންނަށް ވެސް ވޯޓުގެ އިންތިހާބަކުން ނޫނިއްޔާ ދެން ވަޒީރުކަމަށް ނާދެވޭ ނިޒާމް. މިއަދު ކޮންމެ ސަރުކާރަށް އަންނައިރު މަލީހު ޖަމާލް އެބަހުރޭ އެ ކެމްޕޭނެއްގަ އުޅެލާ ބަހައްޓާފަ. އައިސް އެ ކޮންމެސް ކުޑަ ޕާޓީއަކުން ސްލޮޓެއް ނެގީމަ އެބަ ލިބޭ ވަޒީރުކަން. އެކަމް ދުވަހަކުވެސް އިންތިހާބެއް ކާމިޔާބު ކުރެވޭ ބޭފުޅުން އޭގެ މާނައަކީ އިންތިހާބެއް ކާމިޔާބު ނުކުރެވެންޏާ ރައްޔިތުންގެ ތާއީދު އޮތް ބޭފުޅުންނެއް ނޫން. އެހެންވީމަ ވަޒީރަކުން އެބަ ލިބޭ. އެކަމް ދެން ވަޒީރުކަމެއް މިކަހަލަ މި ނިޒާމުގަ އަންނާނީ ރައްޔިތު މީހާ ވޯޓު ދީގެން އަންނަ ވަޒީރެއް. ވޯޓަކާ ނުލާ ވަޒީރަކަށް ނާދެވޭނެ. އެހެންވީމަ އިންތިހާބު ކުރާ ވަޒީރުން އޭރުން ތިބޭނީ. މިހާރު އަޅުގަނޑުމެން ކައުންސިލަރުން އިންތިހާބު ކުރަނީ ކަތީބުން އައްޔަން ކުރި ޒަމާން ބޭކާރު. އެކަން ރަނގަޅު ކަމެއް ނަތީޖާ އަޅުގަނޑަކަށް ނުފެނުނު. ކަތީބު އިންތިހާބު ކުރީމަވެސް ވާގޮތަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެކަނި އޭނަ ވަފާތެރިވަނީ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ އެޓޯލްސް މިނިސްޓަރ އެޕޮއިންޓް ކުރާ މީހަކު ކަތީބަކަށް ހުންނާތީ އެ ދެބޭފުޅުން ހިތްހަމަ ނުޖެހޭ ކަމަށް ވަންޏާ އޭނަގެ ވަޒީފާ ގެއްލޭ. އެ ދެބޭފުޅުން ރައީސުލްޖުމްހޫރިއްޔާ އެޓޯލްސް މިނިސްޓަރ ހިތްހަމަ ޖައްސަން ކުރެވޭހާ މަސައްކަތެއް ކުރީމާ އޭނަގެ ވަޒީފާގެ ޔަގީންކަން އޮންނަނީ. މިއަދު އަޅުގަނޑުމެން އެކަމަ ކައުންސިލަރު ހޮވީމަ ވާގޮތަކީ މީހެއްގެ ވަކި ނުފޫޒުހުރި ބޭފުޅެއްގެ ހިމާޔަތުގަ މަސައްކަތް ކޮށްގެނެއް ނޫން އޭނަގެ ވަޒީފާ އޮންނަނީ. އޭނަގެ ވަޒީފާ އޮންނަނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަސައްކަތް ކުރީމަ ދެން އަންނަ އަހަރު ކައުންސިލަރަކަށް ރައްޔިތުން ހޮވަނީ. އެ ބަދަލު އަޅުގަނޑުމެން މިގެނައީ. އޭރު އަޅުގަނޑުމެން ކަތީބުން އިންތިހާބު ކުރާނަމޭ. މިހާރު އަޅުގަނޑުމެންގެ އެ ނިޒާމު އޮތީ ކައުންސިލް ނިޒާމު ބަދަލު. އަޅުގަނޑުގެ މިހާރު ވެސް ވާހަކަޔަކީ ވަޒީރުން ވެސް ދެން ތިބެން ވާނީ އިންތިހާބު ކުރެވިގެން. އިންތިހާބަކުން ކާމިޔާބު ކުރާ މީހުންނަށް ވަޒީރުކަން ކުރާނީ. އެއީ ޕާލަމެންޓު ތެރޭގަ ހެނދުނުއްސުރެން ބޮޑުވަޒީރު ވެސް ހެނދުނުއްސުރެން މަޖިލީހުގަ ހުރިހާ ބޭފުޅުން ތިބެގެން ރާއްޖޭގެ ރައްޔިތުންނަށް ޓީވީތަކުން ރަނގަޅަށް ލައިވްކޮށް ފެންނަމުން ދާނެ އަޅުގަނޑުމެންގެ ސަރުކާރު ހިނގަމުން ދާތަން. އޭރުން ފްލެޓު އަޅަނީއޭ އެޅޭނެ އެ ވާހަކައެއް ނޫން. ވަޒީރު ކޮންމެ ދުވަހަކު ޖަވާބުދާރީ ވަމުން ދާން ޖެހޭނެ. އިއްޔެގެ ވަޒީރު ދެއްކި ވާހަކަ ހަނދާން ނައްތާލާ ނުހުރެވޭނެ. ހެނދުނު ތެދުވެ ޖަވާބުދާރީ ކުރުވާނެ އިދިކޮޅު ފަރާތްތަކުން. އިދިކޮޅުގަ ހުންނާނެ ޝެޑޯ ކެބިނެޓެއް، އިދިކޮޅުގަ ހުންނާނެ އިދިކޮޅުގެ ލީޑަރެއް. އެ ލީޑަރަކީ ގާނޫނީ ބާރުވެރިކަން ލިބިފަ ދިދަޖެހި ކާރެއް އޮންނަ، އަދި ކޮންމެ ސަރުކާރެއް އޮތްކަމުގަ ވިޔަސް އޭނަ އިރުކޮޅާ ޖަލަށް ނުދާ އޭނަ ގަޔަކަށް ނިހިފާކަށް އޮޕޮޒިޝަން ލީޑަރެއް އަޅުގަނޑުމެން މި ނިޒާމް ތެރެއިން ތައްޔާރު ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ދެފަރާތަށް ރީއްޗަށް ބެހިލައިގެން ތިބެ ރައްޔިތުންގެ މަޖިލީހުގަ ވަޒީރުންނާ އިދިކޮޅު ވަޒީރުންނާ އިދިކޮޅު ކޯލިޝަން، އިދިކޮޅު ޕާޓީތަކުގަ ވެސް ތިބޭނެ ޝެޑޯ ކެބިނެޓް. ހަމަ ހޯމް މިނިސްޓަރެއް ހުންނަވާނެ ޕީޕީއެމް. އެ ހޯމް މިނިސްޓަރ ތެދުވެ ދަންނަވާނެ އަޅުގަނޑުމެންގެ މިހާރު ސަރުކާރު ހޯމް މިނިސްޓަރ ބަލަ މިކަން ތިހިން ކުރީމާ މިހިން ތިމަންނާމެންގެ ސަރުކާރުގަ ތިމަންނާމެން މިކަން ކުރާނެ. މިގޮތަށް ރައްޔިތުންނަށް ފެންނަމުން ދާނެ. ކޮންބައެއްކަން ރަނގަޅު ވާހަކަ ދައްކަނީ. އިންތިހާބުގަ ފަސޭހަވާނެ ވޯޓުލާން އޭރަށް. އެއީ އަޅުގަނޑުމެން މި ގެންނަން އުޅޭ ނިޒާމަކީ. އެއީ އަދި ބަރުލަމާނީ ނިޒާމެއް އައުމާއެކީގަ އަދި ރާއްޖޭގެ ރައްޔިތުން ހުރިހާ ވޯޓެއް އެމްޑީޕީއަށް ލާ އަދި ބަރުލަމާނީ ނިޒާމުގެ ފުރަތަމަ ސަރުކާރު އުފެއްދޭނެ އެމްޑީޕީ ކަމަކަށް އިނގެނީކީ ވެސް ނޫން. އަޅުގަނޑުމެން މިއުޅެނީ ވެރިކަމަށް ގެންނަން ނޫން. އަޅުގަނޑުމެން މިއުޅެނީ ނިޒާމް ބަދަލުކޮށްފަ ރާއްޖެއަށް އެންމެ ރަނގަޅަށް ކުރިއެރުން ލިބޭނެ ނިޒާމަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ހޯދަމުން އައީ. މިއަދެއް ނޫން އަޅުގަނޑުމެން ވަކާލާތު ކުރަމުން އައީ. އަޅުގަނޑުމެން މިކަމަށް ވަކާލާތު ކުރީ 2007 ވަނަ އަހަރު ވެސް. އަޅުގަނޑުމެން ނިޒާމުގެ ވޯޓުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ބަރުލަމާނީ ނިޒާމަށް. އަޅުގަނޑުމެންގެ މުޅި ގާނޫނު އަސާސީ ބައްޓަން ކުރީ ބަރުލަމާނީ ނިޒާމެއް ގޮތަށް. ރައީސް މައުމޫން ދެއްވި ސްޕީޗުގަ މި ބަދަލެއް ފުރަތަމަ ދެއްވި ސްޕީޗުގަ ވެސް ބޮޑުވަޒީރެއްގެ ވާހަކަ ވެސް ދެއްކެވި. ރާއްޖޭގަ އަލަށް ކުރާ ކަމެއް ވެސް ނޫން. ކުރީގެ ބޮޑުވަޒީރުކަމެއް ރާއްޖޭގަ ކޮށްފަ ވެސް އެބަހުރި. ސުމުއްދު އަމީރު އިބްރާހިމް ނާސިރަކީ ވެސް ބޮޑުވަޒީރުކަން ކުރެއްވި ބޭފުޅެއް. އެހެންވީމަ މި ރާއްޖޭގަ އަލަށް ކުރާ ކަމެއް ނޫން. އަދި ރައީސް މައުމޫނު ވެސް އޭރު ދެއްކި ވާހަކައެއް މާ މި ކުދި ގައުމުތަކުގަ ކަންކަން ހުރި ގޮތަކީ މީކަމާ މީ އެންމެ ރަނގަޅު ނިޒާމެއް ކަމަށް. އެހެންނަމަވެސް އެމްޑީޕީ އެ ދުވަހު ރައީސް ނަޝީދު ބަރުލަމާނީ ނިޒާމެއްގެ ވާހަކަ ދެއްކެވީމަ ދެން ތިބި ހުރިހާ ފަރާތްތައް ބޭނުންވީ އެއީ އެ ނިޒާމް ނޫން އެހެން ނިޒާމެއް ނަގަން. އެއީ ކޮންމެ ނިޒާމް ރަނގަޅުވެގެންނެއް ނޫން. އަޅުގަނޑުމެން އެމްޑީޕީން އޭތި ނެގީމާ ރައީސް މައުމޫނު އެ ދުވަހު ބޭނުންވީ ރައްޔިތުން ތެރޭގަ ދައްކާލަން އަދިވެސް ތާއީދު އޮތީ ތިމަންނަ. އެހެންނަމަވެސް ނެގި ވޯޓުގަ ކަން ދިމާވީ ކިހިނެއް ވެސް ނޫން. އަޅުގަނޑުމެން ވަރަށް ބޮޑުތަނުން މޮޅުވި. ނަތީޖާ އެފަހަރު ވެސް އަޅުގަނޑު ތުހުމަތު ކުރަނީ އޮޅުވާލާފަ ކަމަށް. ބަރުލަމާނީ ނިޒާމަށް ކަމަށް އަސްލު ރައްޔިތުން ވޯޓު ދިނީ. އެހެންނަމަވެސް ރިޔާސީ ނިޒާމަށް އެ ވޯޓު އަނބުރާލާފަ އޭރުގަ ރައީސް މައުމޫނުގެ ވަރަށް ޚުދުމުޚްތާރު ދުވަސްވަރެއް ކަމަށް ވާތީ ވޯޓާ ކުޅެފަ އޮތްކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެންވީމަ މިއަދު އަލުން އަނބުރާ އަޅުގަނޑުމެން މި ނިޒާމް ހޯދަން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ހީވަނީ ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. ދެން މި ނިޒާމާ އިދިކޮޅަށް މިހާރު ވާހަކަ ދައްކަމުން އަންނަނީ އެމްޑީޕީގެ ތެރޭގަ އާއްމު މެމްބަރުންނެއް ނޫން. އެމްޑީޕީ ތެރޭގަ ގަވަރމަންޓްގެ ކުރިމަތިލާން ތިބި ކޮންމެ ބޭފުޅެއް ހުރީ ރައީސް ނަޝީދާއެކީގަ ފޮޓޯ ޖަހާ، ބަރުލަމާނީ ފޮޓޯ ޖަހައިގެން. އެހެންނަމަވެސް މިއާ އެންމެ ބާރަށް އިދިކޮޅަށް ހިފައިގެން އުޅެނީ ރައީސް މައުމޫނާ، ގާސިމް އިބްރާހިމާ، މި ވޯޓެއް ނުހޯދޭ ޖަމީލުއާ، މިހެން ގޮސް އުޅޭ އިދިކޮޅުގަ މި ފަރާތްތައް ވަރަށް ބޮޑަށް މިކަމުގަ ތެދުވެގަންނަ ރީކޯ މޫސާނިކާ، އިބްރާހިމް އިސްމާއީލާ، މި އަބަދުވެސް ރައީސް ނަޝީދާއެކު ހަމަ ވާދަވެރިންނެކޭ ވެސް އަޅުގަނޑަކަށް ދެންނެވޭކަށް ނެތް. އަޅުގަނޑަށް ބޮޑަށް މި ސިފަކުރެވެނީ ހަސަދަވެރިންގެ ގޮތުގަ. އެބޭފުޅުން ދައްކަވާ ވާހަކަ އެކަމަކު މައިގަނޑު އެމްޑީޕީގެ 90% އެމްޑީޕީގެ އަސްލު މެމްބަރުން ތިބޭނީ ބަރުލަމާނީ ނިޒާމާއެކީ. އަދި ރައީސް އިބްރާހިމް ސޯލިހު ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބަރުލަމާނީ ނިޒާމަށް ތާއީދު ކުރައްވާނެ. އެކަން ކުރައްވާ ތާއީދު. މިދުވަސްވަރު އެންމެ އަޑުހަރުކޮށް މި ވާހަކަ ދެކެވެނީ ކުރީގެ ރައީސް ޔާމީން އެމްއެމްޕީއާރްސީ ކުރި ހިޔާނާތުގެ މައްސަލައިގަ މި ޖަލު ހުކުމެއް ތަންފީޒު ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް ގެކޮޅަށް ބަދަލު ކުރެއްވި ތަން މި ފެނިގެން މިދިޔަ ވަކި މުއްދަތަކަށް، އެހެން ނޫންތޯ؟ ދެން މި މައްސަލައިގަ ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ ބަރުލަމާނީ ނިޒާމް ގެންނަންވެގެން ޑީލްއެއް ހައްދަވައިގެންނޭ ރައީސް ޔާމީން ގެކޮޅަށް ބަދަލު ކުރެއްވީ. މި ދަން ބައެއް ބޭފުޅުން މި ވިދާޅު މިވަނީ ވެސް އެ ބޭފުޅާ ނިސްބަތްވާ ޕާޓީގެ ބޭފުޅުން އެ ބޭފުޅާ ޖަލު ހުކުމް ތަންފީޒު ކުރަން ފެއްޓެވީއްސުރެ އެ ބޭފުޅާ މިނިވަން ކުރަން ވަރަށް އަޑުހަރުކޮށް ހަރަކާތްތައް ވެސް އެބަ ހިނގާ، ސަރުކާރަށް ވެސް ޕްރެޝަރ ކުރޭ. މި ރޯދަމަސް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ ހަމަ އެ ޕާޓީ މެދުނުކެނޑި މުޒާހަރާ ކުރަމުން ދާތަން. އެހެނަސް ބަރުލަމާނީ ނިޒާމާ ގުޅުވައި މި ބުނަނީ ރައީސް ޔާމީން ވަކި މުއްދަތަކަށް ގެކޮޅަށް ބަދަލު ކުރެއްވީ ބަރުލަމާނީ ޑީލްއެއް ހައްދަވައިގެންނޭ. އެއީ ތެދުފުޅެއްތޯ؟ އެ ކޮންބައެއްތޯ އެހެން ވިދާޅުވަނީ؟ ޕީޕީއެމުންތޯ އެހެން ވިދާޅުވަނީ؟ މި ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނަ ބޭފުޅުން އިނގޭތޯ މި ވާހަކަ ދައްކަވާ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނަ ބޭފުޅުންނެއް އަސްލުގައި ހަރަކާތްތެރި ސިޔާސީ ގޮތަކުން ނުވޭ. ފޭކް އެކައުންޓްތަކެއްގަ އުޅޭ ހަމަ އެކަކު 10 12 ފޭކް އެކައުންޓް ހަދައިގެން އެއް ވާހަކައެއް އެކައްޗަކަށް ޖަވާބު ދީފަ ހުންނަނީ. އެއީކީއެއް އަދި އަޅުގަނޑު މި ރާއްޖޭގެ އަސްލު މިންގަނޑު ބެލޭނެ އެއްޗެއް ނޫން. ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނަ ފޭކް އެކައުންޓް ނުބައި އައިޑީތަކުގަ އުޅޭ މީހުން އެންމެ މީހެއް 10 12 އައިޑީ ހަދައިގެން އެބަ ވާހަކަ ދައްކާ. އަނެއްކާ ރުފިޔާ ދީފަ، ލާރި ދީފަ އެބައުޅޭ އައިޑީ ހައްދަވައިގެން ކުދިން ލައްވާ ވަކި މީހަކު އެއްޗެއް ބުނެފިއްޔާމު އެމީހަކާ ދިމާކުރަން ސެޓުކޮށްފަ. އެހެންވީމަ އެއީކީއެއް އަޅުގަނޑުމެންނަކަށް އަސްލުގަ ނެގޭނެ މިންގަނޑެއް ނޫން. އަޅުގަނޑުމެން މިހާރު ތި ދައްކަވާ ވާހަކަ ދިމައެއް ނުވޭ. އެއީ ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސަކީ އެއްގޮތަކަށްވެސް ޖަލުގަ ހުންނަ ކުށްވެރިޔަކު ގެޔަށް ބަދަލު ކުރެވޭނެ އެއްވެސް މެންޑޭޓެއް އޮންނަ ބޭފުޅެއް ނޫން. ހަމައެކަނި އެކަހަލަ ކަންތައް ކުރެވެން ނޯންނަނީ ސަރުކާރަށް ހިނގާއިރު ސަރުކާރަކަށް. ސަރުކާރުގަ އޮންނެވި އިބްރާހިމް މުހައްމަދު ސޯލިހު ތި ވިދާޅުވަނީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ބަރުލަމާނީ ނިޒާމަކަށް ތާއީދެއް ނުކުރެއްވޭ. އެހެންނަމަވެސް ބަރުލަމާނީ ޑީލެއް ހެދުމަށްޓަކާ ޔާމީން ގެޔަށް ގެނައި ވާހަކަ. އެހެންވީމަ އެއްކަލަ ދެކޮޅެއް ދިމައެއް ނުވޭ. އިބްރާހިމް މުހައްމަދު ސޯލިހު މި ތާއީދު ނުކުރައްވާ ވާހަކަ މި ވިދާޅުވޭ. މި ދެކަފިވެފޭ އެމްޑީޕީގެ ތެރޭގަ މި ރައީސް ރައީސް ނަޝީދުގެ ގާތް ބޭފުޅުންކޮޅެކޭ މި ބަރުލަމާން، މި އިބްރާހިމް ސޯލިހު ދިމާ އިދިކޮޅެއް. އެހެންނަމަވެސް ރައީސް ޔާމީނު މި ގެންނެވެނީ އިބްރާހިމް ސޯލިހަށް ގެޔަށްވެސް. އެ ބާރު މިއޮތީ އިބްރާހިމް ސޯލިހުގެ އަތްޕުޅުގަ، ރައީސް ނަޝީދު އަތުގަ ބާރެއް ވެސް ނޫން. އެހެންނަމަވެސް އަނެއްކާ ތި ވިދާޅުވަނީ އޭނަ ގެޔަށް ގެނެސް އަޅުގަނޑުމެން ޑީލެއްގެ ދަރޭމަ. ތީ ދިމައެއް ނުވޭ. ރައީސް ޔާމީނަކީ ރާއްޖޭގަ ވެރިކަން ކުރަނީ. އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަން ޖެހޭނެ. ރައީސް ޔާމީނު ޖަލުގަ އޮންނެވިޔަސް، ގޭގަ އޮންނެވިޔަސް، މަގުމަތީގަ އޮންނެވިޔަސް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަން ޖެހޭނެ. މި ދިވެހިރާއްޖޭގަ ރައީސްކަން ކުރައްވާފަ ހުރި ބޭފުޅެއް. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅުން ގައުމަށް ވަރަށް ބޮޑު ހިދުމަތެއް ކުރައްވާފަ އޮންނާނެ. އެއީ ޝައްކެއް ވެސް އޮތް ކަމެއް ނޫން. އަދި ހިޔާނާތެއްގެ މައްސަލައެއް އޮތުމަކީ އެއީ ރާއްޖޭގަ އޭނަ އެމީހަކު އެއްގޮތަކަށް ރާއްޖެއަށް ހިދުމަތް ނުކުރާ ކަމަކަށް ނުވާނެ. އިނގޭތޯ؟ ކުށެއް ކުރުވުމަކީ އެއީ އޭނަގެ މުޅި ހަޔާތުގަ ދިވެހިރާއްޖެއަށް ހުސް ގެއްލުން ދިން މީހެއްގެ ގޮތުގައި ނުނިންމޭނެ. ހަމަ ރާއްޖެ ބޮޑު ފައިދާއެއް ކުރި، ހަމަ މުހިއްމު ދިވެހިރާއްޖޭގެ ސިޔާސީ މުހިއްމު ލީޑަރެއް ރައީސް ޔާމީނަކީ. މިވަގުތު ރައީސް ޔާމީނަށް ދިމާވި މައްސަލަޔަކީ ދިމާވި ގޮތަކާ ހެދި ހުކުމެއްގަ ހުންނަވަން ޖެހުނަސް، އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ އޮޕޮޒިޝަން ލީޑަރުކަން. ރައީސް ޔާމީނަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންތަކެއް ގަބޫލުކުރާ ލީޑަރެއްކަން، ދިވެހިރާއްޖޭގެ ރައީސްކަން ކުރެއްވި ބޭފުޅެއްކަން. އެހެންވީމަ މިވަގުތު ޖަލުގެ ޔާމީން ބާއްވަންޖެހޭ ހާލަތަކު ނޫން ޖަލު. އެއީ މިވަގުތު ކޮވިޑުގެ މި ހާލަތުގަ ޖަލުތެރޭގަ ފެތެރެމުން އެބަ ދޭ. އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަންޖެހޭނެ. އަނެއްކާ، އެމަނިކުފާނުގެ އަނބިކަނބަލުން ރައީސް ޖުމްހޫރިއްޔާއަށް އެބަ ސިޓީފުޅެއް ފޮނުއްވާފަ މި ރޯދަމަހުގެ ތެރޭގަ މިހެން އުޅޭތީ ބަލިކަމާ އެކީގަ ތިމަންނާމެން ގެޔަށް ބަދަލުކޮށްދެއްވުމަށް އެދޭ ވާހަކަ. އެހެންވީމަ އެޔަށް އެ އިޖާބަ ދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް. އަޅުގަނޑުމެން ވެސް މިދޭ އިޖާބަޔަކީ ރައީސް ޔާމީނަށް މިދަނޑިވަޅުގަ ކޮވިޑުގެ ހާލަތުގަ އެހާ ނުރައްކާކޮށް ކޮވިޑު އޮއްވާ ޒާތީވެގެން ނޫނީ ޔާމީނު އެތާ ބޭއްވުމުގެ މާނައެއް ނެތް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިވަގުތު އެތަނުގަ ޔާމީނު ބާއްވާނީ ޒާތީ ހަސަދަޔަކުން ނޫން. އަޅުގަނޑު ޒާތީ ހަސަދައެއް ރައީސް ޔާމީނަކަށް ނެތް. ރައީސް ޔާމީނަކީ އަދި މި ރާއްޖޭގަ މުޅި ސިޔާސީ ހަޔާތު ފޮހެލެވިގެންދާނެ ބޭފުޅެއް ވެސް ނޫން. ރައީސް މައުމޫން އަދިވެސް އެބަ ހިފަހައްޓަވާ މިހާރު 80 އަހަރު މަތީގައި އޮންނަނީ. އެހެންނަމަ އަދިވެސް އެބަ އުޅުއްވާ މިކަން ކޮންމެސް މިންވަރަކަށް. އެހެން ރައީސް ޔާމީން އަދި އެހެރީ 60 އަހަރުގަ މާ ބޮޑު ދުވަސްވީކީ ވެސް ނޫން. އަދި ހަމަ އަދިވެސް ހަމަ ތާއީދުތަކެއް ވެސް އޮތް ބޭފުޅެއް ކޮންމެސް މިންވަރަކަށް ރާއްޖޭގަ. އެހެންވީމަ ރައީސް ޔާމީނާ ދޭތެރޭ އަޅުގަނޑުމެން ދެކެން ޖެހޭނީ އަޅުގަނޑުމެންގެ ވެރިކަން ކުރި ފަރާތެއް ކަމަށް. އެހެންވީމަ އެ ރައީސް ޔާމީނުގެ ސިއްހަތަށް ފުރާނަޔަށް ނުރައްކާވާ ދަރަޖައަށް ކަމެއް ހިނގާފާނެ ކަމަށް ކުޑަ ޝައްކެއް ވެސް އަޅުގަނޑުމެން ޖެހޭނެ އެކަމަށް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅަން. އެހެންވީމަ މިއަދު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ސަރުކާރަށް ފެނުނު އެންމެ ރަނގަޅު ގޮތަކީ މިދަނޑިވަޅުގަ ރައީސް ޔާމީން ގެޔަށް ބަދަލުކުރުން. އެއީ ރައީސް ޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން، އެ ރައީސް ޔާމީންގެ އަނބިކަނބަލުން ފޮނުވާފައި ސިޓީއާ ވެސް ގުޅިފަ އަދި ކޮވިޑްގެ ހާލަތު އެ ތަނުގަ އޮތް ގޮތުން މިވަގުތު ރައީސް ޔާމީން ގޭގަ ހުރުން ބަރުލަމާނީ ނިޒާމަކަށް އަޅުގަނޑުމެން ޑީލެއް ހަދާނެ. އެހެން ނަމަވެސް ހެޔޮ ވިސްނޭ ރަނގަޅު ވެރިން އަދި ރާއްޖޭގެ ތަރައްގީއަށް ވިސްނާ ވެރިން ގިނަ ފަހަރު ގިނަ ވެރިން ގަބޫލު ކުރައްވާނެ އިނގޭތޯ ބަރުލަމާނީ ނިޒާމް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައީސް ޔާމީންގެ ވިސްނުމުގަ ބަރުލަމާނީ ނިޒާމަކީ އެންމެ ރަނގަޅު ނިޒާމްކަމުގަ ހުރުން އެކަށީގެންވޭ. އެއީ މީގެ ކުރީގަ އަޅުގަނޑުމެން 2007 ވަނަ އަހަރު ބަރުލަމާނީ ނިޒާމަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރިއިރުގަ ރައީސް ޔާމީންގެ ތާއީދު އޮތީ ބަރުލަމާނީ ނިޒާމާ އެއްކޮޅަށް. އޭރު ޕީއޭ ހައްދަވައިގެން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހީވާ ގޮތުގަ ވޯޓު ވެސް ދެއްވާފަ އޮންނާނީ ބަރުލަމާނީ ނިޒާމާ އެއްކޮޅަށް. އެހެންވީމަ ރައީސް ޔާމީނަކީ ވެސް ތަރައްގީގެ ވިސްނުމުގެ ބޭފުޅަކަށް ވާތީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މި ހުރިހާ ބޭފުޅުންގެ ވިސްނުން އެއްގޮތް ވާނެ. މި އަހުމަދު އިނގޭތޯ އަޅުމެން މި އެމްޑީޕީގެ ރިޔާސީ ކެމްޕޭނުގަ ދިވެހި ރައްޔިތުންނަށް ވީ އެންމެ ބޮޑު ވައުދަކީ އިންސާފު ހޯދައިދޭނަމޭ. ކޮރަޕްޝަނާ ފަސާދައިގެ އަމަލުތައް ކުރީ ސަރުކާރުން ކޮށްފަ ހުރި ކަންތައްތައް ފުރޮޅައިގެން ރައްޔިތުން އެކަން ހާމަކުރާނަމޭ. އެމްއެމްޕީއާރްސީގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް މި ދޭތެރެއަކުން ލިސްޓެއް މި ލީކުވެގެން ދިޔަ. ދެން އާއްމު ފަރާތްތަކާ ހިސާބުވެސް ބައެއް ފަރާތްތަކާ ހިސާބު މި ފެނިގެން ދިޔަ. އެހެންނަމަވެސް އަޅުމެންނަށް މި ފެނިގެން ދަނީ މިހާރުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގެ މި 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ލިސްޓުގެ ހިމެނޭ ބައެއް ބޭފުޅުން އެބަ ތިއްބަވާ. އެންމެ ފަހުން ބޭއްވި ލޯކަލް ކައުންސިލް އިންތިހާބުގަވެސް ބައެއް ކައުންސިލްތަކުގެ މައި ގޮނޑިތަކަށް އަޅުމެންނަށް މި ފެނޭ މި ލިސްޓުގެ ބައެއް ބޭފުޅުން އިންތިހާބުވެގެން ވަރަށް ބޮޑު އަޣްލަބިއްޔަތަކުން އެހެން ނޫންތޯ ކާމިޔާބު ކުރިތަން. ދެން ހުދު އަޅުގަނޑަށް އެބަ ފެނޭ މި ބައެއް ފޯރަމްތަކުގަ މި ދޮންބިލެއް ވިދާޅުވޭ އެމްއެމްޕީއާރްސީ މައްސަލައިގަ ރައީސް ޔާމީން އެކަނި ޖަލުގަ ހުންނަވާކަށް ނުޖެހޭ، މި ދެކޮޅަށް ނުޖެހޭ. މި އެމްއެމްޕީއާރްސީ މައްސަލައިގަ ހިމެނޭ ބޭފުޅުން އިންސާފުގެ މޭޒުދޮށަށް ނުގެނެވިގެން މިއުޅެނީ ކީއްވެގެންތޯ، ކީއްވެގެންތޯ މި ލަސްވަމުން މިދަނީ؟ ރައްޔިތުން ވަރަށް އިތުބާރާއެކު އެމްޑީޕީއަށް ވޯޓު ދީ އެމްޑީޕީގެ ރައީސަކު މި ގެނައީ. މިކަންކަން އެބަ ސާފުކޮށް ކޮބާތޯ މީގަ ކީކޭތޯ ވިދާޅުވާނީ؟ މި އެމްއެމްޕީއާރްސީގެ ހިޔާނާތަކީ މި ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ހިޔާނާތް. އެ ހިޔާނާތަކީ އޭރު އޮތް ސަރުކާރާ އަދި މިހާރުގެ ސަރުކާރު ތެރޭގަ ވެސް މިކަމާ ގުޅުންހުރި ބައިވަރު ފަރާތްތަކެއް ޝާމިލްވެގެން ހިނގާފައި އެއްޗެއް. އަދި އޭގެ ތެރޭގަ އެންމެ އުނދަގޫ މައްސަލައަކަށް ދިމާވި ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުން ވެސް މީގެ ތެރެއަށް ވަދެ. އަދި އޭގެ އިތުރަށް ދިވެހިރާއްޖޭގެ ތަހުގީގީ މުއައްސަސާ ފުލުސް އޮފީސް ވެސް އޮތީ މީގެ ތެރެއަށް ވަދެ. ވަރަށް ބޮޑު ޖަރީމާއެއް މި. ވަރަށް ގިނަ މީހުން އެކުވެގެން ހިނގި ކަމެއް. އެހެންވީމާ މިކަން ބަލަން އުނދަގޫވެގެން މި އުޅެނީ އަދިވެސް ގިނަ ތަންތަނުގަ ތިބި އެފަރާތްތައް. ދެން އަޅުގަނޑު ދަންނަވަންތޯ ވާހަކަ. އަޅުގަނޑުމެން ބުނިން އިންސާފު ގާއިމް ކުރާނަމޭ. ތެދެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު އޭގެ ބޮޅެއް، ވަރަށް ބޮޑު ބޮޅެއް އަޅުގަނޑުމެންނަށް ނިންމިއްޖެ. އޭގެ ބޮޅު، އެންމެ ބޮޑު އެއް ބޮޅު. އެއީ ސުޕްރީމް ކޯޓް. އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން. މިހާރަކު އޮތް ސުޕްރީމް ކޯޓަކުންނެއް ތިބޭފުޅުންނަކަށް ހުކުމެއް ނުނެރެވޭނެ. މުއްސަންޖަކަށް ގޮސް ހުކުމެއް ގަނެގެން ސުޕްރީމް ކޯޓަކުން ނުނެރެވޭނެ. އަދި ސުޕްރީމް ކޯޓަކުންނެއް ނުބައި ބޭއިންސާފު ހުކުމެއް ނުވެސް ކުރާނެ. އެޔަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އިތުބާރު މިހާރު އުފެދިއްޖެ. އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ބޮޑު އެއް ކާމިޔާބަކީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓް އަދުލު އިންސާފު ގާއިމް ކުރާނެ ކަމުގެ އުއްމީދު ރައްޔިތުންނަށް ލިބުނީ. އެ އިތުބާރު އަޅުގަނޑުމެންނަށް އުފެއްދިއްޖެ. މިވަގުތު ސުޕްރީމް ކޯޓުގައި ތިއްބެވި ފަނޑިޔާރުންނަކީ މި ރާއްޖޭގަ ހަމަ މިއަދު ރައްޔިތުން ދަންނާނެ އެ ފަނޑިޔާރުންގެ އަތުން ހުކުމް ގަނެވޭ ބީދައިން ތިބި ފަނޑިޔާރުންނެއް ނޫން. މީގަ ކުރީގަ އެތަންތަނުގަ ތިބި ފަނޑިޔާރުންނާ ވަރަށް ތަފާތުވާނެ. ސުޕްރީމް ކޯޓުގެ ހަގީގަތުގައި އިންސާފު ގާއިމް ކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް ލިބޭ. ދެން ތި ވިދާޅުވާ އެމްއެމްޕީއާރްސީގެ މައްސަލަ ތަހުގީގީ މަރުހަލާތަކު ތެރޭގަ ވެސް މީގަ ބައިވެރިވުން އޮތުމާ އެކީގަ ވަރަށް ބޮޑުތަނުން ލަސްވެގެން މި ދިޔައީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މީގެ ކާމިޔާބުތަކެއް ހާސިލު ކުރެވުނީ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީސް ތެރޭގަ މެދު ނުކެނޑި އަޅުގަނޑުމެން ކޮމިޓީތަކުންނާ އެކީގަ ވަރަށް ބުރަކޮށް މި މަސައްކަތްކޮށް، ކޮންމެސް މިންވަރެއްގެ ނަތީޖާތަކެއް އަޅުގަނޑުމެން މިހާރު މި ހާސިލުކޮށްފި. އެހެން ނަމަވެސް މީގެ ބޮޑު ކަމުން 70,000 އެސްއެމްއެސް އެބަ އަޅުގަނޑުމެން ކިޔަން ޖެހޭ މިކަމާ ގުޅިގެން. 70,000. އެހެންވީމަ މި އަސްލު ފޮރެންސިކް ތަހުގީގެއް ހިންގަން ޖެހޭ ވަރަށް މުހިއްމު އެއްޗެއް. އަޅުގަނޑުމެންގެ ތަހުގީގަށް އެއްބާރުދޭން އަޅުގަނޑުމެންނަކަށް މީގެ ކުރިޔަކު ލިބިފަކާ މުއައްސަސާތަކަކުން ނެތް. ހާއްސަކޮށް ފުލުސް އޮފީސް ތެރޭގަ މި ތަހުގީގު ހިންގަން ބެލިއިރުގަ، ފުލުސް އޮފީސް ތެރޭގަ މީގެ ތެރޭގަ ބައިވެރިވުން އޮތީމަ އެކީގަ މިދިޔައީ ވަރަށް ބޮޑަށް ހިފޭއްޓިގެން. އޭގެ އިތުރަށް އަނެއްކާ އަޅުގަނޑުމެންނަށް މި ދިމާވި ޕެންޑެމިކް މި ބަލިމަޑުކަމާ އެކީގަ އަޅުގަނޑުމެންގެ ފަރާތްތަކުން މި ޝަރީއަތް ކުރާ ފަރާތްތަކަށް ތަންތަނަށް ގޮސް ބަޔާން ނެގުމާ ކަންކަން ވަރަށް ބޮޑު ދަތިތަކެއް ހުރި. އެހެން ކަމާއެކީގަ ލަސްވެގެން ދިޔައީ. އެހެންނަމަވެސް އަޅުގަނޑުގެ މިއަދުގެ ވާހަކަޔަކީ މި ބޮޑު ވައްކަމުގަ ޚިޔާނާތުގެ ބައިވެރިވެ ތިބި އެތައް ބައެއްގެ ތިއްބާ ހަމައެކަނި މީގެ ތެރެއިން ދެތިން މީހުންނަށް އެކަނި ހުކުމް ކުރެވިގެން ދިޔުން އެއީ އެންމެ އިންސާފުވެރި ގޮތް ނޫން ކަމަށް. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް މިހާރު ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނީ އެމްއެމްޕީއާރްސީގެ މި ޚިޔާނާތުގެ ކަންތައްތައް ނިމުމަށްޓަކާ. އެ ނިންމަންޖެހޭ އެންމެ މުހިއްމު ސަބަބަކީ މިއަދު މި ރާއްޖޭގަ ވަރަށް ގިނަ ފަރާތްތަކަކަށް އެބަ އިނގިލި ދިއްކުރޭ. އެ އިނގިލި ދިއްކުރާ ގިނަ ފަރާތްތަކުގެ ތެރޭގަ ވަރަށް ހަމަ ބައެއް ފަރާތްތައް އެބަތިބި މި ޚިޔާނާތާ އެއްވެސް ގުޅުމެއް ނެތް. އެހެން ނަމަވެސް އެކި އެކި ނޫސްތަކުގަޔާ އެކި ފޯރަމްތަކުގަޔާ އެކި ގޮތްގޮތަށް އޭނަޔާ ދިމާ އިނގިލި ދިއްކުރެވި އޭނަގެ އަބުރު އެދަނީ ކަތިލެވެމުން. އެމީހެއްގެ އަބުރު އެދަނީ ކަތިލެވެމުން އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގަ ބޮލުގަ އެޅިގެން. އެހެންނަމަވެސް ހަގީގަތުގަ އޭނަޔަކީ އޭގެ ޚިޔާނާތުގެ ބައިވެރިއެއް ނޫން. އެހެންނަމަވެސް ކަން އޮތްގޮތުން މިއަދު އެކަން އަދިވެސް ސާފު ނުވާ ވަރުން ވަރަށް ގިނަ މީހުންގެ ބޮލުގަ މީތި ހައްގުން ކަމަކާ ނުލާ މި އެމްއެމްޕީއާރްސީގެ މައްސަލަ އެބަ އެޅިގެންދޭ. އެހެންވީމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ އެއްދުވަސް ރައްޔިތުން މަޖިލިސްގެ ރައީސަށްވެސް މި އަވަސްކޮށް ރައްޔިތުންނަށް ހާމަކޮށްދޭން އެބަ ޖެހޭ އަސްލު މިކަން ނުކުރާ މީހުން ސަލާމަތްވުމަށްޓަކާވެސް. އެހެންވީމަ އެންމެންނަކީ މިކަން ކޮށްގެން ތިބި ބައެއް ނޫން. އެހެނަސް 18 ރައްޔިތުން މަޖިލިސްގެ ބޮޑު ބައެއް މިކަން ކޮށްގެން ތިބީމަ އޭގެ ތެރެއިން ނުކުރާމަ އަޅުގަނޑަށް ވަރަށް ޔަގީން ހަމަ ގައިމުވެސް އޭގެ އެއްވެސް އެއްޗެއްގަ އެއްވެސް އިރެއްގަ ނަމެއް ނޯންނާނެ. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީގެ ނަމެއް ނޯންނާނެ. އަޅުގަނޑަށް ޔަގީން. އެހެންނަމަވެސް މިއަދު މިކަން ނުނިމެންޏާ އިމްތިޔާޒް ފަހުމީ ބޮލުގަވެސް މިކަން އެޅޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުން އެބަވޭ ވަރަށް ސާފުކޮށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އަންގަދޭން، މިކަން ނިމެން އެބަޖެހޭ ކޮންކޮން ބައެއްކަން މިކަމުގަ ތިބީ އެބަޔަކަށް އަދުލު އިންސާފު ހޯދަން. އަޅުގަނޑުމެންނަށް ކުރެވުނު އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ އަދުލު އިންސާފުގެ ތެރޭގަ ސުޕްރީމް ކޯޓު މިނިވަން ކުރެވިއްޖެ. ސުޕްރީމް ކޯޓުން ހުކުމްތައް ނެރެވުމުން އެ އަންނަ ހުކުމްތަކާ ދޭތެރޭ ރައްޔިތުންގެ އިތުބާރު އުފެދެން ފަށައިފި، އިތުބާރު މިހާރު ކުރަން ފަށައިފި. ބައްލަވާ ސުޕްރީމް ކޯޓާ ބެހޭ ގޮތަކުން ފާޑު ފާޑު ވާހަކައެއް ދައްކާ އަޑެއް ނާހާނެ. މީގެ ކުރީގަ އަބަދު އިވޭ އަޑަކަށް ވާނެ ސުޕްރީމް ކޯޓުން އެވެނި ކަމެއް މިވެނި ކަމެއް މިވެނި ހުކުމެއް އެވެނި ހުކުމެއް ނެރެފި. މިއަދު ހަގީގަތުގަ ގާސިމް އިބްރާހިމްމެން ލެވެލްއުން ވެސް މި ބޮޑެތި ބޭފުޅުން ހިތްހަމަނުޖެހިގެން އެހާ ބޮޑަށް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ އުޅޭ އެއްބޮޑު އެންމެ ސަބަބަކީ ވެސް އަޅުގަނޑުމެން ޝަރުއީ ނިޒާމް ވަރަށް ބޮޑުތަނުން ބަދަލުކޮށްފި. އެހެންވީމަ އެ ޝަރުއީ ނިޒާމްގެ ތެރެއިން ދިރިއުޅުއްވި ބޭފުޅުން އެބަހުރި. ޝަރުއީ ނިޒާމްގެ ތެރެއިން މުޅި ދިރިއުޅުން، މުޅި ހަޔާތް އާރާސްތު ކުރަމުން އަންނަ ބޭފުޅުން އެބައުޅޭ ދިވެހިރާއްޖޭގެ ޝަރުއީ ނިޒާމްގެ ތެރެއިން އޭރު. އެހެންނަމަވެސް މިއަދު އެ މަރުހަލާ ނިމި އަޅުގަނޑުމެންނަށް މިއޮތީ ޝަރީއަތް މިނިވަން ކުރެވި އިރާދަކުރެއްވިއްޔާ އެމްއެމްޕީއާރްސީގެ މައްސަލަ ވެސް ބެލިގެން ދާނެ. އަޅުގަނޑުމެންގެ މިހާރު މި އުފެދުނު ފުލުހުންގެ ބޯޑާއެކީގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުލުހުންގެ ބޯޑުން ރަނގަޅު ލަފާތަކެއް މިނިސްޓަރަށް ދެއްވާނެ. މިނިސްޓަރު އެކަން ގަބޫލުކުރައްވާ ފުލުހުންނަށް އައި ގެންނަންވާ ބަދަލުތައް ގެނެވުނީމާ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ތަހުގީގީ މުޅި މުއައްސަސާ މިނިވަންވެގެން ދާނެ. މުޅި މުއައްސަސާ މިނިވަންވެގެން ދިޔައިމާ، ކޮންމެ އެމްއެމްޕީއާރްސީގެ ނަމެއް އައިކަމުގަ ވިޔަސް އެ ނަމެއް ތަހުގީގުކޮށް އެ އަޅުގަނޑުމެންގެ ޕީޖީއާ ހަމައަށް ފޮނުވަމުން ދާނެ. އަޅުގަނޑު ފެންނަ ގޮތުގަ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑަށް ފެންނަނީ ވަރަށް އުޖާލާކޮށް އެމްއެމްޕީއާރްސީގެ މައްސަލަ ބެލެމުން ދާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިންތިހާބު އައުމުގެ ކުރިން އެކަންކަން އަޅުގަނޑުމެން ނިންމާނެ. އަދި އަހުމަދު، މި އަޅުން ނިންމާލާ ގަޑިވެސް ޖެހިފަ މި އޮތީ. އެހެން ނަމަވެސް އަޅުން ހަމަ ވަރަށް މުހިއްމުކޮށް މި ދަނޑިވަޅުގަ މި ކޮށްލަން ބޭނުންވާ ސުވާލެއް އެބަ. އަޅުގަނޑު މި ދަނޑިވަޅުގަ މިހިރީ އައްޑޫ ސިޓީ މަރަދޫގަ އިނގޭތޯ. މިހާރު މި އެންމެ ފަހުން މި މި އަހުމަދު ފޯރަމްގެ ދެއްކި ވާހަކަ ވެސް ވިދާޅުވި، ރައްޔިތުން މަޖިލީހުގެ ތަޅުމުގެ މަހުގެ 26 ވަނަ ދުވަހު ބޭއްވި ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާގަ ވިދާޅުވި، ހަމައެކަނި ޕީޕީއެމް ބޭފުޅުންނެއް ނޫނޭ އެމްއެމްޕީއާރްސީ ވައްކަމުގަ މިއުޅެނީ. ދެން އަނެއްކާ އެދުވަހު ތަޅުމުގަ މި ދޮންބިލެ ވިދާޅުވި، އައްޑޫ މަރަދޫ ދާއިރާގެ މެމްބަރު ޝަރީފަށް މި ތުހުމަތު ކުރެއްވި މި އެމްއެމްޕީއާރްސީ މައްސަލައެއް. މަރަދޫ ރައްޔިތުން ވޯޓް ދީފަ އެ ބޭފުޅާ އެ ގޮނޑިއެއް ގެންދެވި. އެހެނަސް އެމްއެމްޕީއާރްސީ މައްސަލައެއް ތުހުމަތު ކުރައްވާ މި ޚުދު ދޮންބިލެއް އެދުވަހު ތަޅުމުގަ ވާހަކަ ދެއްކި. އެމަ މި މަރަދޫ ރައްޔިތުން ބޭނުންވޭ ވާހަކަ އިނގެން. މި ތަހުގީގަކަށް ގޮސްގެން ވެސް މި ކުރެވޭ ތުހުމަތުތަކަކީ މި ރައްޔިތުންގެ ހައްގު ރައްޔިތުން އަދާކޮށްފަ ބޭފުޅާ ގޮނޑިއެއް ގެންދެވި. މިކަހަލަ ތުހުމަތުތަކެއް އެބަ ކުރެވޭއިރު ރައްޔިތުން ބޭނުންވޭ އަސްލު ހަގީގަތްތޯ ބަލަން. ދެން އަނެއްކާ އަނެއްކަމަކީ، ދާދިފަހުން ލޯކަލް ކައުންސިލް އިންތިހާބު ބޭއްވިއިރުގަ ވަރަށް އަޑުހަރުކޮށް ބައެއް ފަރާތްތަކުން، ހާއްސަކޮށް އެމްޑީޕީގެ ވާދަވެރިން ވިދާޅުވި މިހާރު އިންތިހާބު ކާމިޔާބު ކުރެއްވި މޭޔަރުގެ ނަން ވެސް އެ ލިސްޓުގައި އެބައޮތޭ. އެހެން ވޯޓު ދެއްވާ ރައްޔިތުން ބޭނުންވޭ އަސްލު ހަގީގަތުގަ މި ހިޔާނާތުގަ މި ބޭފުޅާ ތިމަންނަ ވޯޓު އަސްލު ދިނިން ހެއްޔޭ؟ ހަގީގަތެއް ނޭނގެ އެ ވާހަކަ ރައްޔިތުންނާ ހިސާބަށް ތިލަކޮށްފަކާނެ. މަޖިލީހުގެ ތަޅުމުގަ މި ދައްކަނީ އެހެން ސިޔާސީ ވާދަވެރިން މި ވާހަކަ މި ދައްކަނީ. ރައްޔިތުން އެބަ ހަގީގަތް ބޭނުންވޭ. އެހެން މިކަމާ ދޭތެރޭ ވިދާޅުވަނީ ކީކޭތޯ؟ އެހެންނޫންތޯ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ؟ މިހާރު ކިހާ ދެރަތޯ؟ އަޅުގަނޑުމެންނަށް މީސްމީހުންގެ ބޮލުގަ މި އިލްޒާމްތައް އަޅުވަމުން ދާއިރު އެ ތަހުގީގުތައް ނިންމާ އެމީހުންނަށް އޭގެ އިންސާފު ރައްޔިތުންނަށް ނުފެންނާތީ. މިހާރު ތި ދައްކާ ވާހަކަ އަޅުގަނޑަށް ވަރަށް ސާފު. މޭޔަރަކަށް އަޅުގަނޑުމެންގެ ހޮވުނު އެމްޑީޕީގެ ކެނޑިޑޭޓް ނިޒާރާ ދޭތެރޭގަ ކުރާ ތުހުމަތުތަކެއްގެ ވާހަކަ ތި ވިދާޅުވަނީ. އެހެން ނަމަވެސް މިހާރު ވަރަށް ދެރަ ނިޒާރު އެކަން ނުކުރައްވާ އޮންނަ ކަމަށް ވަންޏާމު ކިހާ ބޮޑު ބަދުނާމެއްތޯ، ކިހާ ބޭއިންސާފު ކަމެއްތޯ ނިޒާރުގެ ބޮލުގަ އެޅެމުން އެދަނީ. އަހުމަދު، އަޅުމެންގެ މި ގުޑް މޯނިން ޝޯގަ ނިޒާރު ބައިވެރިވެވަޑައިގެން ވިދާޅުވި ތިމަންނާގެ ލިސްޓު، ތިމަންނާގެ ލިސްޓުގަ އޮންނަ އެއްވެސް ސަބަބެއް ނެތޭ، ތިމަންނާއަކަށް ނުވިސްނޭ. އެހެންނަމަވެސް މި ވާހަކަ މިގޮތަށް މި ތުންތުންމަތިން މި ދެކެވެނީ ލިސްޓުގަ އެބައޮތޭ. އަޅުގަނޑު ލިސްޓެއް ނުވެސް ދެކެން. ހަމަގައިމުވެސް އަޅުގަނޑު ވިސްނެނީ އަހުމަދަށް މި ލިސްޓު ފެނިފަ އޮވެދާނެ. އެއީތާ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ. އެހާ މިހާރު އެމްއެމްޕީއާރްސީގެ މައްސަލަ އެބަ އެޅޭ މިވަގުތު ރައްޔިތުން މަޖިލީހުގަ ތިބި ހުރިހާ މެމްބަރުންގެ ބޮލުގަވެސް އެކަން. އެ ރައްޔިތުން މިހާރުގެ ރައްޔިތުން މަޖިލީސް ތެރޭގަވެސް އެބަ ތިއްބޭ އެމްއެމްޕީއާރްސީ ހިޔާނާތުގަ ތިއްބޭ ބޭފުޅުން. ރައްޔިތުން މަޖިލީސްގެ 18 ވަނަ މަޖިލީހުގަވެސް ވަރަށް ބޮޑު އަދަދެއްގެ މެމްބަރުން އެބަ ތިއްބޭ. އެހެން އެ ތިއްބޭ ބުނާ ބުނުމުން މުޅި މަޖިލީހަށް އެބަ ނިސްބަތްވޭ ކޮން ވަކި މީހަކު ނޭނގޭ ކަމަށް ވާތީ. އިނގޭ ވަކި މެމްބަރަކު، އެ މެމްބަރަކީ ކޮބާކަން ސާފުކޮށް ނޭނގޭ ކަމަށް ވަންޏާ މުޅި މަޖިލީހުގަ މިވަގުތު މި މުޅި މަޖިލީހުގަ ގެ ބޮލުގަ އެކަން އެޅިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ތަކުރާރުކޮށް އެދުވަހު ދެންނެވިން ރައީސަށް، މަޖިލީސްގެ ރައީސަށް، މަޖިލީސްގެ ރައީސްގެ ބޮލުގަ ވެސް މި އިލްޒާމް އެބަ ތުހުމަތު އެބަ އެޅޭ، މިކަން ނުބެލޭ ކަމަށް. އެހެންވީމަ މިކަން ބަލާ ސާފުކޮށްދޭން އެބަޖެހޭ ކޮންކޮން މެމްބަރުން، ކޮންކޮން ވަޒީރުން، ކޮންކޮން ފަނޑިޔާރުން، ކޮންކޮން މިނިވަން މުއައްސަސާގެ އިސް ބޭފުޅުންތޯ މިކަން ކޮށްފަ އޮތީ. އެއީ އެހެން ނޫނިއްޔާ ކޮންމެ މިނިވަން މުއައްސަސާއެއްގެ ވެސް ބޮލުގަ އެތާ ތިބި ބޭފުޅުންގެ ބޮލުގަ މިކަން އެޅެމުން ދާނެ ހަގީގަތް ސާފު ނުވާ ހިނދަކު. އެހެންވީމަ އަޅުގަނޑުމެން މި ދައްކަނީ އެމްއެމްޕީއާރްސީގެ މައްސަލަ އަވަހަށް ތަހުގީގު ނިންމާ އެކަން ކުރި ބައެއްގެ ވާހަކަ އަޅުގަނޑުމެން އެބަ ހާމަކުރަންޖެހޭ. އެ ތި ވިދާޅުވާހެން ވޯޓު ލުމުގެ ކުރިން މިކަންކަން އެނގޭ ނަމަ، އަދި މާ ރަނގަޅުވާނެ. ނޭނގޭ ކަމަށް ވަންޏާ އެންމެންގެ ބޮލުގަ މިކަން އެޅިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިއަދު މި ކަން ހިނގާފަ އޮތްކަން އެބަ ޔަގީން. އެމްއެމްޕީއާރްސީގެ ވައްކަމަކީ ބޮޑު ޚިޔާނާތެއްކަން އެބަ އެނގޭ. އޭގެ ތުންތުންމަތިން އެ ނަން ކިޔާ ފަރާތްތަކުގެ ނަންތައް މީގަ ހިމެނިފަ ހުރިކަން އެނގޭ ފަރާތްތަކެއް ވެސް އެބައުޅޭ. އެހެންވީމަ އެކަންކަމަށް އިންސާފު ނުލިބެނީހެއް ތި ތުހުމަތު އަބަދުވެސް އެޅެމުންދާނެ. ދެން އެދުވަހު އަޅުގަނޑު މަރަދޫ ޝަރީފްގެ ވާހަކަ ދަންނަވަން ޖެހުނީ، މަރަދޫ ޝަރީފް އަބަދު އަބަދު އެ ވާހަކަތަކަށް އެމްއެމްޕީއާރްސީގެ ކަމެއް އޮންނަ ދުވަހެއްގަ ވަރަށް ބޮޑަށް ރުޅިއައިސްގެން އުޅޭ. އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އަތުގަ އެބައި އަދީބް ކުރީގެ ނާއިބު ރައީސް ދެއްވާފައި ބަޔާން ރައްޔިތުންގެ މަޖިލީހު ތެރޭގަ އެބަ އުޅޭ. އެ ބަޔާނުގަ އެބަ ހުރި މަރަދޫ ދާއިރާގެ މެމްބަރު އޭރުގަ އެކަން ކުރެއްވި ކަމަށް. އެހެންވީމަ ދެން އަޅުގަނޑުމެންނަކަށް އަބަދު އެ އިނގިލި ދިއްކުރާކަށް މި ބޭނުމެއްވެސް ނުވޭ. މީގެ އަސްލު އިންސާފް ރަނގަޅަށް ތަހުގީގުކޮށް މިކަން ނިމުނީމަ ނޫނީއެކޭ. އެހެން ނަމަވެސް މިކަން ހިނގާފައި މިންވަރުން ބައެއް ބޭފުޅުންގެ ނަންތަކާ ބައެއް ކަންކަން ބައެއް ބަޔާން އެބަހުރި ލީކުކޮށް ފެންނަ. އެގޮތުން އަޅުގަނޑަށް މަރަދޫ ދާއިރާގެ މެމްބަރުގެ ބަޔާނެއް، އެ އަދީބުގެ ބަޔާނެއް ފެނުނު އިރުގަ، އެ ބަޔާނުގަ އަޅުގަނޑު ބުއްދި ގަބޫލު ނުކުރާވަރުގެ ކަންކަން މެމްބަރު ކޮށްފާނެ ކަމަށް ހީ ނުކުރާ ކަހަލަ ކަންކަން އޭގަ ހިމެނިފަ ހުރީމަ އަޅުގަނޑު އެ ވާހަކަ ދައްކަން ޖެހުނީ. ދެން އަޅުގަނޑާ ބެހޭ ގޮތުން ޝަރީފް އެދުވަހުވެސް ވަރަށް ބޮޑަށް ދޮގު ހަދަމުން ދިޔަ. އެދުވަހު ހެނދުނު ކެންޓީނަކީ މަޖިލީހުގަ ބަންދުކޮށްފަ ހުންނަ ތަނެއް ރޯދަމަހު. ނޫނަސް އެހެން އަޅުގަނޑު އެންމެންނަކީ އިސްލާމުން އަޅުގަނޑު ރޯދަ ހިފާނެ ކަމަށް ހެނދުނު ސައިބޯ ކެންޓީނެއް މަޖިލީހަކު ނުހުންނާނެ. އެހެން އަޅުގަނޑަކާ ދިމައެއްވެސް ނުވޭ. އެހެންވެސް އަޅުގަނޑަށް ފަޅުރަށްތަކެއް ގާނޫނާ ހިލާފަށް ދީފަ އެއްކަމަށް ވާހަކަ ދެއްކިއިރު އަޅުގަނޑަކީ އެއްވެސް ކޮންޓްރެކްޓެއް އެއްވެސް އިރަކު ސަރުކާރުން ނަގައިގެން އެއްވެސް ރަށެއް ނަގައިގެން ހުރި މީހެއް ނޫން. އަޅުގަނޑުގެ ހުރިހާ އެއްޗެއް ފެންނަން ދިވެހިރާއްޖޭގެ ސަރުކާރުތައް ވުޒާރާތަކުގަ ހުންނާނެ ލިޔެކިޔުންތައް. އޭގެން ލިޔެކިޔުމަކުން އެއްވެސް ތަނަކުން އަޅުގަނޑާ ބެހޭ ގޮތުން ހަދާފައި ކުންފުންޏެއް އަޅުގަނޑު ކުންފުންޏެއް އަޅުގަނޑުގެ ރަށެއް އޮތްކަން ސާބިތުކޮށްދެފިއްޔާ ދެން އަޅުގަނޑަށް ވަރަށް ރަނގަޅު. އަޅުގަނޑުގެ ނޯންނާނެ. އެހެންވީމަ ހަމަ ކަނޑައެޅިގެން ދިމާ އިދިކޮޅު ދޮގު ހަދަމުން ދާކަމަށް ވަންޏާ އަޅުގަނޑުވެސް އެ ޖަވާބުދާރީ ވާންޖެހޭނެ. އެ ޖަވާބުދާރީވުމުގެ ތެރޭގަ އަޅުގަނޑަށް އެނގިހުރި މައުލޫމާތެއް އަޅުގަނޑު ދެންނެވީމަ އަޅުގަނޑަށް ވަރަށް ޔަގީން 18 ވަނަ މަޖިލީހުގަ ތިބި އެމްޑީޕީގެ ބައެއް މެމްބަރުން ވެސް އެ ޚިޔާނާތުގަ ބައިވެރިވެފަ އޮތީ. އޭގެ މާނަޔަކީ ހުރިހާ މެމްބަރުން ނޫން އެމްޑީޕީގަ އެބަ ތިބި ވަރަށް މަދު މެމްބަރެއް 18 ވަނަ މަޖިލީހުގަ އެމްޑީޕީން އޭގަ ބައިވެރިވެފަ އޮތީ. އެހެންވީމަ، އަޅުގަނޑުމެން ތެރޭގަ ގިނަ މެމްބަރުން އެ 18 ވަނަ މަޖިލީހުގަ ތިބި ގިނަ މެމްބަރުން މާރިޔާ އަޙްމަދު ދީދީ، އިމްތިޔާޒް ފަހުމީ، އީވާ އަބްދުﷲ ކަހަލަ، ފަޔާޒް އިސްމާއިލް ކަހަލަ ބޭފުޅުންނެއް އޭގަ ބައިވެރިވެފަކާއެއް ނެތް. އެ ހަމަ މިދިޔަ އަހަރު އަޅުގަނޑު އަބްދުﷲ ޝާހިދު ކަހަލަ ބޭފުޅުންނެއް ނެތް. އެ ހަމަ އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލީހު، 18 ވަނަ މަޖިލީހުގަ ތިއްބެވި ބޭފުޅުން. އެ ބޭފުޅުންގެ ވާހަކައެއް ނުދައްކަވާ. ކޮން ބޭފުޅެއްތޯ މާރިޔާގެ ވާހަކަ ދެއްކީ؟ ކޮން ބޭފުޅެއްތޯ އިމްތިޔާޒް ވާހަކަ ދެއްކެވީ؟ އެކަމް ތިޔަ ވިދާޅުވާ ބޭފުޅުންގެ ނަން އެ ވިދާޅުވަނީ ކޮންމެސް ބީދަޔަކުން ކޮންމެސް ހިސާބަކުން އެކަންކަން ފެންމަތިވެފަ ހުރީމަ. އެހެންވީމަ މިކަހަލަ ބޭފުޅެއްގެ އަޑު އެއްސެވިންތޯ އިމްތިޔާޒް ފަހުމީ ލާރިއެއްގެ އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ މައްސަލައެއްގެ ވާހަކަ އެއްސެވިންތޯ؟ ނާހަމެއް ނޫންތޯ؟ އެކަމް އިވެމުން ތިދާ އަޑުތަކަކީ ކޮންމެސް މިންވަރެއްގެ އެކަންކަން ހިނގާފަ ހުރީމަ އިވޭ އަޑު. އެޔަށް އަޅުގަނޑު ނިސްބަތް މި ބުނަނީ 2018 ވަނަ އަހަރުގަ ރައްޔިތުން މަޖިލީހުގަ ތިބި އެމްޑީޕީގެ ބައެއް މެމްބަރުން ހިޔާނާތުގަ ބައިވެރިވެފަ އޮތީ. އެއީ ހަގީގަތެއް. އަޙްމަދު އަޅުމެން ޕްރޮގްރާމް ކަނޑައަޅާފައި ވަގުތު ހަމަވެއްޖެ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުމެން މި ރައްޔިތުން މަޖިލީހުގެ ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ޕްރޮގްރާމަށް ގެނައިރު އަޅުމެންނަށް ފާފަތޮޅުގެ ވާހަކަ ނުވެ ދެއްކުނުމެ. އެހެންވެ އަޅުގަނޑު ހަމަ އެހެން މި ޕްރޮގްރާމް ގަޑި ހަމަވީ ކަމުގަ ވީނަސް ފާފަތޮޅަށް ނިސްބަތްކޮށް އަދި ފާފަތޮޅުގެ ރައްޔިތުންނަށް ނިސްބަތްކޮށް ނަމަވެސް މުހާތަބު އެއްޗެއް ވިދާޅުވާން އޮންނަމަ އަޅު ފުރުސަތު އަރުވަން އިނގޭތޯ. ވަރަށް ކުރުކޮށް ގެންދަވައްޗޭ އިނގޭތޯ. އާދެ، ފާފަތޮޅު ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ފާފަތޮޅުގެ ތަރައްގީގެ މަސައްކަތް އަޅުގަނޑުގެ ދާއިރާގަ ހަގީގަތުގަ މިދަނީ ވަރަށް ބާރަށް މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެންގެ މި ދައުރު ނިމޭއިރުގަ، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ މި ދައުރު ނިމޭއިރުގަ ފާފަތޮޅު އަޅުގަނޑުމެން ކަނޑައަޅާފަ ހުރި ތަރައްގީގެ މުހިއްމު ދަނޑުތައް ހާސިލްވާނެ ކަމުގެ އުއްމީދު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެބައޮތް. ދެން އެންމެ ބޮޑު އެއް އުއްމީދަކީ ފާފަތޮޅުގެ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު ހޯދުމަށްޓަކާ މި ރާއްޖޭގަ މިހާރު އެންމެ މަދުން ރިސޯޓް އޮތް އަތޮޅެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ އަތޮޅަކީ، ފެންނަން އޮތް އަތޮޅަކީ ފާފަތޮޅު. ފާފަތޮޅު އޮތީ ހިންގާ އެންމެ ރިސޯޓެއް. އެހެންވީމަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ވައުދެއްވެސްމެ، އަޅުގަނޑުގެ ކެމްޕޭން ވައުދެއްވެސްމެ، ވަރަށް ބޮޑު އުއްމީދެއްވެސްމެ، ފާފަތޮޅުގެ އިތުރު ރިސޯޓްތައް ގާއިމް ކުރެވިގެން ދިޔުން. އެހެން އިރާދަކުރެއްވިއްޔާ މިއަދު އަޅުގަނޑު ކުރެވުނު މަސައްކަތު މިވަނީ ފާފަތޮޅުގެ އެނބެދިފުއްޓާ މި ޖިންނަތުގާޔާ މި ދެ ރަށް އިއުލާން ކުރެވިފަ. ދާދި އަވަހަށް އިރާދަކުރެއްވިއްޔާ ބިޑަށް ހުޅުވާލެވިގެން ކޮންމެސް ފަރާތަކަށް މިކަން ކުރެވޭނެ ޖާގަ ހޯދުނީމަ އިރާދަކުރެއްވިއްޔާ އެ ދެ ރަށުގެ ޒަރީއާއިން އަޅުގަނޑުމެންނަށް ފާފަތޮޅު ފުރުސަތު ހޯދޭނެ ވަޒީފާ. އޭގެ އިތުރަށް ފާފަތޮޅުގެ ރައްޔިތުން އެންމެ ކަންބޮޑުވާ އެއް މައްސަލަޔަކީ ހިމެތީގެ މައްސަލަ. ހިމެއްޗަކީ ކުރީ ސަރުކާރުން ސައުދީ ސަރުކާރަށް ވިއްކާލުމަށް ގަސްތުކޮށް ކަންކަން ހިނގާ ވެއްޖެ. އެހެންވީމަ މިވަގުތު ހިމެތީގެ ކަންތައް އަޅުގަނޑުމެންނަށް ނުވެގެން މިވަނީ އެ ހިމެތި ވަނީ އެތައް ބަޔަކަށް ވިއްކާފަ. އެ ރަށް އެބަ ތިން ހަތަރު ފަރާތަކަށް އޭގެ މުއާމަލާތް ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިދަނީ ހިމެތީގެ މަސައްކަތް ކުރަމުން. ހިމެއްޗަކީ މުޅި ފާފަތޮޅުގެ ވަރަށް ބޮޑު ދިރުމެއް. އިރާދަކުރެއްވިއްޔާމު ހިމެތި ސަލާމަތްކޮށް، ހިމެތީގެ ވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅު ޕްރޮޖެކްޓެއް ހިންގި ރައްޔިތުންނަށް ފައިދާ ކުރާނެ މަސައްކަތެއް ހިންގޭނެ ކަމުގެ އުއްމީދު އަޅުގަނޑު އެބަ ކުރަން. އެހެން އިރާދަކުރެއްވިއްޔާ ފާފަތޮޅުން އަޅުގަނޑުމެން ކުރަން ހުރި މަސައްކަތްތައް މި ދައުރުގަ ނިމޭނެ. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ފާފަތޮޅުގެ އެއާޕޯޓް. އިރާދަކުރެއްވިއްޔާ މަގޫދޫގަ އެ އެއާޕޯޓް އެޅިގެން ދިޔާމަ މުޅި ފާފަތޮޅުގެ ތަރައްގީއަށް މުޅިން އެހެން ބަދަލެއް އަންނަތަން ފެންނާނެ. އެ މަސައްކަތް އަޅުގަނޑު އެބަ ކުރަން. އެއީ އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ ފާފަތޮޅު ރައްޔިތުންނަށް ތަރައްގީގެ މަސައްކަތުގަ އަޅުގަނޑު ފަހަތަށް ފިޔަވަޅެއް ވެސް ނުޖެހި، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމާއެކީގަ އަތޮޅުގެ ތަރައްގީއަށް އަޅުގަނޑު ފަހި ފުރުސަތުތަކެއް ހޯދާނެ ވާހަކަ. އިއްޒަތްތެރި މެމްބަރު ވަގުތުކޮޅު ހުސްކުރައްވާ އަޅުމެންގެ ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެންދެއްވީތީ އަޅުގަނޑާ އަދި އަޅުމެން ޓީމްގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން އިނގޭތޯ. ދެން އީދު މުބާރަކް ވެސް ކުރިއާލާ ދަންނަވަން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝައުގުވެރިވާ ޕްރޮގްރާމެއް މި ގުޑް މޯނިން ޝޯއަކީ. އެއީ މިއަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގަ ވަރަށް ގިނަ ރައްޔިތުންގެ މަގުބޫލުކަން ހޯދަމުންދާ ޝޯއެއް. މި ޝޯއަށް އަޅުގަނޑަށް ފުރުސަތު ލިބުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުފަލެއް. މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީ އަދި އެއްފަހަރު ގުޑް މޯނިން ޝޯގެ ހުރިހާ ޓީމަށް ހާއްސަކޮށް ޒީނަތަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ އިނގޭތޯ. އާދެ، މި ޕްރޮގްރާމް ނިންމާލު ކުރުމުގެ ކުރިން އަޅުމެން ހަމަ މި ގުޑް މޯނިން ޓީމްގެ ވިއުވަރސް އަޅު ދަންނަވާލަން ބޭނުންވާ މެސެޖެއް އެބަ. ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުމެންނަށް ސުވާލު އެބަ އުފައްދާ ކީއްވެގެންތޯ އަބަދުވެސް މި ގުޑް މޯނިން ޓީމުން އެމްޑީޕީގެ ބޭފުޅުން ގެންނަވަނީ. އަޅުމެން އެގޮތަށް ތަފާތެއް ނުކުރަން. އަޅުމެން މިވަގުތު އަޅުމެން އަމާޒު ހިފާފަ ހުރީ އެންމެ ފަހުން ބޭއްވި ލޯކަލް ކައުންސިލް އިންތިހާބުގެ އެކި ކައުންސިލްތަކުގެ މޭޔަރުންނަށް އަދި މި ކައުންސިލް ރައީސުންނަށް އިންތިހާބުވެފައިވާ ފަރާތްތައް އިންތިގާލީ ރައީސުންނާ އިންތިގާލީ މޭޔަރުން ގެނެސްދިނުމުގެ ވިސްނުމުގަ އަޅުމެން ހުރީ. އަޅުމެން ހަމަ މިހާރުވެސް ކައުންސިލަރުންނަށް ވެސް ހަމަ ޕީޕީއެމް އަދި އެހެނިހެން ޕާޓީގެ ބޭފުޅުން އަޅުމެން ގުޅަމުން ގެންދަން. ބައެއް މެމްބަރުންގެ ޕާސަނަލް ނަންބަރުތައް ގުޑް މޯނިން ޓީމްތަކުން އަޅުމެން ހަމަ ރީޗްވާން މަސައްކަތް ކުރަން. ތިބޭފުޅުން އަޅުމެންނަށް މެސެޖެއް ޕާސް ކޮށްލަން ބޭނުންވާނަމަ އަޅުމެންނަށް މެއިލް ކުރެވިދާނެ. އެގޮތުން gmmaldives@zavian.mv އަށް މެއިލް ކޮށްލައްދެއްވުން އެދެން. އެހެންނޫން ހަމަ ގުޑް މޯނިން މޯލްޑިވްސް ޕޭޖްގެ ހަމަ މެސެޖް ކުރުމުން އަޅުމެން ހަމަ ލައިވްކޮށް މި ހަމަ މި ތިބޭފުޅުންނާ ވާހަކަ ދައްކަމުން ގެންދާނެ. ހަމަ އަޅުމެންނާ ނުގުޅޭނެ ބޭފުޅުން އަޅުމެންނަކީ ތަފާތު ކުރުމެއް ނެތި ރައްޔިތުންގެ އަޑު ގުޑް މޯނިން މޯލްޑިވްސްގެ ގެނެސްދޭނަން. އަދި ޒިންމާދާރު ވާންޖެހޭ ފަރާތްތައް އަދި އަޅުމެން މި އެކަމަށް ނިސްބަތްވާ ފަރާތްތަކުގެ އަޑުވެސް މީގަ ހަމަ ގެނެސްދޭނެ ކަމުގެ މި އުއްމީދު، މި ޔަގީންކަން. ކަންކަން އަރުވަން އިނގޭތޯ. އެހެންވީމަ އެއްވެސް ޕާޓީއަކަށް ބެލުމެއް ނެތި އަޅުމެން ގުޑް މޯނިން މި މޯލްޑިވްސް ޝޯގަ މި ފުރުސަތު އަރުވާނަން. އަޅުމެންނާ ގުޅަމުން ގެންދަންވީ، އަޅުމެން ހަމަ ފުރުސަތު ދެމުން ދާނަން. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް އަލައިކުމް.